Atītaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale. Aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā. Padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประการเน้อ ได้โปรดมาปกป้องคุ้มครองฮักษายังครูบาอาจารย์ พระสงฆ์องค์สามเณรเจ้า ได้อยู่กับวัดกับวาเนาะ ขอให้มีสง่าราศีงอกงามไพบูลย์ในพระพุทธศาสนา แล้วก็ปิ้นเน้อนาบุญแต่ศรัทธาได้สักการะปูจากราบไหว้ แล้วก็ศรัทธาญาติโยมก็เหมือนกันเน้อ ขอให้มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุงเน้อ ขอปิ้นก๋ำลังใจ๋อี่ป้อหลวงแม่หลวงตี้นอน บ่ได้ไปไหน นอนเดินเหินไปไหนบ่ได้ ก็ขอปิ้นก๋ำลังใจ๋เน้อ เอาวิทยุปิ้นกู่นะหลวงเน้อ ฟังน้ำฟังธรรมไป แล้วก็อยู่ปิ้นร่มโพธิ์ร่มไทรของลูกหลานตานเต้าไปเน้อโยมเน้อ นะ เอาละเนาะ ตอนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลาย ในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลาตี 3 ถึง 5 โมง ก็มีอยู่เก้าสถานีดังต่อไปนี้เน้อ ขอบคุณสถานีวิทยุคลื่นธรรมะ คลื่นเพื่อการศึกษาศาสนาและวัฒนธรรม วัดฝายหินเน้อ ตำบลสุเตป FM 104.50 เมกะเฮิรตซ์ อำเภอเมืองเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ ลิงก์สัญญาณไปละ สถานีวิทยุคณะสงฆ์อำเภอฝางเน้อ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนาเน้อ โดยเมตตาบารมีธรรมหลวงปอพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงปอใหญ่เจ้าคณะอำเภอฝางนะ FM 100.25 เมกะเฮิรตซ์เน้อ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน้อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำนะ ลิงก์สัญญาณไป สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทองเน้อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต และก็ท่านอาจารย์ชวลิต ชัยวังโส ลิงก์สัญญาณไปตั้งแต่ตี 2 ฟังเพลงโบราณไปนะ โซนใต้นี่นะ ขอบคุณสถานีวิทยุเนอะ คลื่นธรรม คลื่นนั้นเนี่ย มนต์เสียงธรรมนะ มนต์เสียงธรรมนี่อยู่แม่แจ่มปู้นเนอะ โดยเมตตาบารมีธรรมหลวงปอพระครูมงคลวิสิทธิ์ หลวงปอเจ้าคณะอำเภอแม่แจ่ม แต่ก็ขอบคุณท่านปลัดตึงสองโตยนะ อุทัย FM 106.25 เมกะเฮิรตซ์นะ แม่แจ่ม สถานีวิทยุเน็กเนวเรดิโอนะ อันนี้ก็ตั้ง FM เรดิโอนี่ก็ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอเนอะ อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุชุมชนคนเหนือเขื่อนนะ ตั้งอยู่ที่บ้านดงดำ อำเภอฮอดเนอะ FM 90.75 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะนะ สถานีตี้เก้าสุดท้าย สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการและ กฟผ. แม่เมาะ ลำปางเด้อ อันนี้ก็เป๋นรายการ สถานีวิทยุคลื่นต่างๆ เด้อ ตี้เปิ้นมีบุญต่อโสตประสาท เฮาฟังกั๋นเถิงบ้านเถิงจ้องนะหลวงเนอะ นะ วันนี้ตุ๊ลุงก็หยิบยกเอาธรรมเทศนานิทานพ่องสัพเพเหระเนาะ ศรัทธาเนาะ ฟังกั๋นไปชดเชยวันพัดตี้ผ่านมา วันนี้วันติ๊ดเนอะ นะ ตี้ตะเตดนี่ก็มีเจ้าภาพนะ คุณแม่สุแก้ว ศรีลาภรณ์นี่นะ เปิ้นอุทิศบุญกุศลตานน้ำตานธรรมไปหาปอประดิษฐ์ สอนศรีนุสรณ์ ตี้ล่วงลับดับขันธ์ไปเนอะ แล้วก็มีนายอุทิศ นางพิกุล กิติกิจนะ บ้านศรีลาภรณ์นะ ตี้เปิ้นจะตานน้ำตานธรรม แล้วก็มีปอสมศักดิ์ แม่เพ็ญ ขาวเตี้ย อันนี้ก็เป๋นประสานบุญนะ อันนี้เปิ้นเรียกว่าสะพานบุญ โซนใต้สะพานบุญ เปิ้นจะตานน้ำตานธรรมไปหาปออุ้ยน้อยปัน แม่อุ้ยเงิน จินาอินะ แล้วก็นายอเนก ชัยกาวิน ตานน้ำตานธรรมไปหาปอสอนชัย ชัยกาวิน ตี้ล่วงลับดับขันธ์ไปเนาะ อ้าว ต่อไปก็เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลานะ เซาะหาธรรมบ่ปะก็เอาอันนี้มาก่อน โลกธรรมทั้งแปดนะ มันเป๋นจาใดนะ เอาลองฟังผ่อเนอะ โลกธรรมทั้งแปด มันมีหยังพ่องโลกธรรม ก็เดี๋ยวก็ลองฟังผ่อเนอะ ศรัทธาเนอะ เซาะหาธรรม อันนั้นยังปะเตอกั๋นปะก็จะมาเตสอยู่เนาะ ธรรมนิพพานสูตร อ้าว รัตนาธรรมก่อน รัตนาธรรมแบบโวหารนิดหน่อยเนาะ ลมมาเลยตนอกแอ่น ภาพต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ตามกองแห่งนักปราชญ์ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธรรมะธัมมัง ปัตตัง อาราธนัง กะโรมะ แต่พ่องหลิ้นพ่องในลงเนอ ฟังไปหลับไปเนอ ธรรม โลกธรรมทั้งแปดประการ มันปะพบซบเจอเหมือนกั๋นนะ ศรัทธาเนอ มีหยังพ่อง มีลาภก็เสื่อมลาภ มียศก็เสื่อมยศ มันกูกั๋นเนาะ มีสรรเสริญมันก็มีนินทา มีตุ๊กข์ มีสุขแล้วก็มีตุ๊กข์นะ มีอย่างเงี้ยนะ ลองฟังผ่อเนอลงเนอ ยาวพอเหมือนกั๋นนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธั Tassa dhammañca lokadhammehi cittaṃ yassa na kampati asokaṃ virajaṃ khīṇaṃ etam maṅgalamuttamanti. สาธโว ดูราสัปปุริสะตังหลาย ผู้คะเนงหมายใค่พรากป๊นเสียจากวัฏสงสาร ได้เถิงนิพพานเวียงแก้วเป๋นตี้แล้วไป ลุนจึงกระตำบุญเมียดไว้ต๋ามหาได้หรือมี อันเป๋นก๋องดีแบบเบา แห่งนักปราชญ์เจ้าอาจ๋ารย์ คือหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ผืนครัวใบแผ่นผ้าแก่คนกำพร้าอนาถา และคนชราแก่เฒ่า นักปราชญ์เล่าเจียงจี้ แป๋งใจ๋ดีจมจื้น แล้วยกยื่นตานไป นักปราชญ์จะไขเป๋นแก่นว่า อันนี้แหละแม่นตานปารมี ศีลดวงดีสะอาด บ่หื้อขาดเสียต๋น บ่หื้อศีลมัวหม่นเศร้า อาจ๋ารย์เจ้าเรียกว่าศีลปารมี บ่ละหนีปงขาดต๋ามโอกาสมีมา ได้ภาวนาค่ำเจ๊าต๋าม อาจ๋ารย์เจ้าสอนไข เปื้อหื้อตั้งใจ๋ตั้งมั่น บ่กึ๊ดสั้นดั้นเววน หรือตั้งสติต๋นติดต่อ ตั้งหูรอฟังธรรม ตั้งใจ๋จ๋ำแต่ต้นติดสืบซนเถิงป๋าย นักปราชญ์หลายบอกเล่าว่าเป๋นรากเหง้ามงคล จักบันดลส่งอยู่ หื้อได้อยู่สวัสดี กั๋นปารมีน้อยใหญ่บัวละมวลไขว่จุอันอัน จึงจักผายผันไปรอดเวียงแก้วยอดเนรปาน อันนี้อาจ๋ารย์ป้อแม่ตังเฒ่าแก่อาวอา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ ฟังธรรมจุ่งดาจ๋ำแต่ต้นติดสืบซนเถิงป๋าย บัดนี้แด่เต๊อะ ศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกา ได้เตสนากล่าวจี๊ยังโลกธรรมนี้มีแปดประก๋าน สอนคนสงสารหนุ่มเฒ่า เปื้อตัดเหตุเก๊าตังไว้ หื้อได้ผันผายไปสู่ยังตี้อยู่เกษมศรี หื้อได้ป๊นหนีจากตางตุ๊กข์ยากสงสาร เถิงนิพพานเวียงแก้วเป๋นตี้แล้ว มโนนัย ดังบาลีไขแต่ต้นว่า พุทธัสสะ โลกะธัมเมหิ จิตตัง ยัสสะ นะ กัมปะติ อโสกัง จิตตัง ดังนี้ พระเกล่าวจี๊กฎหมาย ว่าคนญิงจายตังหลายมวลหมู่ อันค้างอยู่สงสาร มีประมาณหลายแลนับบ่แป๊สังขยา เมื่อมีโลกธรรมมาถูกต้องในแห่งห้องหัวใจ๋แห่งคนผู้ใดนั้น เฮาก็อยู่ดังเก่าเดิมที บ่ยินดียินร้ายอยู่จะก้ายเดิมอ่อน บ่ฟั่นบ่เฟื่อนคอนสะท้อน บ่อ้าวร้อนโศกา ผู้นั้นหนาผ่องแผ้วว่าเป๋นดั่งแก้วดวงใส กิเลสไก๋เสี้ยงขาด บ่มาปาดสันดาน มีใจ๋บานจื้นจอย โยคะค่อยเสียต๋น ย่อมเป๋นมงคลผาเสริฐ ปาหื้อเกิดเจยบาน เถิงนิพพานสุดยอด ดับเสี้ยงขอดภัยมารแลนา อันว่าโลกธรรมนั้นไส้ สังวิภาคไว้แปดประก๋าน โลภะ โลโภ คือว่ามี มีโจคลาภมวลมาก อโลโภ โจคลาภนั้นหนีหาย ยโส มียศถา มียศหลายบ่น้อย อยโส ยศนาคาดก๊อยไก่กา นินทา คนนินทา สาสาว ปสังสา คนทั่วดาวสรรเสริญ สุขัง สุขจ๋ำเริญจื้นจอย ทุกขัง ตุ๊กข์จ่องหอย ปะมาปาน แปดประก๋านนี้เหล่านักปราชญ์เจ้ากล่าวไว้ว่าเป๋นโลกธรรม คือเป๋นธรรมอยู่ตั้งอยู่ติดนา เป๋นกู้กะโลกา โลกนี้นาบ่ม้างคนอยู่สร้างเปียงใด ธรรมตวยไปเปียงอั้นบ่ด่วนสันหนีหาย ธรรมตังหลายฝูงนี้ปราชญ์เก่าจี้ว่าโลกธรรม จักไขกำกล่าวแทงหื้อถี่แจ้งยาวไป คือว่าคนผู้ใดนั้นเล่ามีลาภมากเต้าถมมาถ่องถม บ่เจยจมจื้นสู่ บ่หลิ่งลู่ยินดี ลาภลานีบ่มีนั้นไซร้ ก็บ่ร้อนไหม้สันใด เต้ามีใจ๋ตั้งมั่น บ่ไหวหวั่นเววายามมี ศักดินายศใหญ่ บ่ใจ๋ใฝ่เจยบาน ยามเมื่อยศนาหารกอยอากาศ ก็บ่ไหม้มาดหมองใจ๋ คนจะใค่ว่าร้าย ก็อยู่จะไขว่สันดี คนใค่ว่าตี๋กล่าวอู้เป๋นกำจื้นสู่สรรเสริญ ก็บ่ใจ๋เจิญจมจื้น ปีติตื่นตวยต๋าม ยามตุ๊กข์ไหลหลามถางคอน ก็ตุ๊กข์ได้ตุ๊กข์ร้อนเคืองขี ก็มีขันติอดกลั้น บ่ไหวหวั่นสันใด บ่จาคายล่ำถอย บ่ต่ำก๊อยมองผ่าน ยามสุขเจยบานหลายแหล่ เข้าของแพร่ถมทอง ก็บ่เยียะนาป๋องนาใก้ ก็บ่มักใฝ่ศักดิ์สูง มีใจ๋กุงตั้งมั่น บ่ห่อนนาสั่นเฟินไหว ใจ๋คนใดดังนี้ นักปราชญ์กล่าวจี้ไขกำว่าเป๋นมังคลกรรมผาเสริฐ ปาหื้อเกิดสวัสดีแลนา อโสกัง จิตตัง ยังมีมังคลาสอนใจ๋แถมบทนึ่ง ใส่พระตี้ไหว้ยอดมุนี คุณนามีกล่าวถ้อยสอนคนใหญ่น้อยญิงจาย ว่าหื้อมีใจ๋ผายตั้งมั่น อดเยื่อนกั๋นโศกา ยามวงศาปี้น้องมิตรแก้วป้องสหาย หรือว่าป้อแม่ต๋ายกล้าพราก ลูกต๋ายเสียจากหายโหน หรือว่าผัวเมียต๋นพรากนา ก็บ่โศกาเววา อดโศกาไว้ได้ บ่อ่าวไหม้มองขี้มอง เต้ากะนิ่งปอง กึ๊ดสอดคะนิงลอดต๋ามธรรม ว่าสัตว์นานำโลกไตร สร้างกรรมไว้สันใด กรรมจักไปคืนครอบ สยองตอบตวยไป จักเข็ญใจ๋กากั้นอยาก หรือว่าตุ๊กข์ยากปักคำ เกิดจากกรรมแต๊ไซร้ ได้สร้างไว้ ใผมันยาม บุญตันจ่องหอย ย่อมจื้นจ้อยเจยบาน ยามบาปหาญมาไขว่ ย่อมมาอ่าวไหม้ฐานะใจ๋ บ่มีภัยจักอาจ ตัดนาเสี้ยงขาดเวรกรรม กึ๊ดต๋ามธรรมดังนี้ หากแม่นตี้กองดีปราชญ์เมธีกล่าวไว้ ว่าผู้นั้นใสผ่องแผ้ว ปาคาดแคล้วภัยมารแลนา วิราจัง จิตตัง ยังมีมังคลาสอนใจ๋แถมบทนึ่งไส้ พระตี้ไหว้ตัสสะปนสอน คนน้อยใหญ่หื้อฮู้ หื้อฮู้แจ้งไขว่สันหันใส ว่าจิตใจ๋ผู้ใดนั้นโสด หมดจากโต้ษมลทิน ย่อมเจียงจินเลิศแล้ว เป๋นดั่งแก้วประภา จิตผู้นั้นนาผาเสริฐ ปาหื้อเกิดสวัสดี มลทินมีหลายแล ตั๋วใหญ่แต๊มีสาม ลำดับต๋ามแต่เก่า คือราคะเล้าหัวตี้ โทสะมีมาก่อ โมหะต่อปริโยสาน สามประก๋านนี้ไส้ พระตี้ไหว้ยอดมุนินทร์ ว่าเป๋นมลทินร้ายโหด อันนาหื้อเป๋นโต้ษภายใน หื้อเป๋นตุ๊กข์โต้ษภายใน ปาหื้อใจ๋ลุ่มร้อน เข้าสู่บ่อนตางดำ บ่หันธรรมพระเจ้า ย้อนกิเลสเข้าบังต๋า อุปมาเปรียบไว้เปื้อหื้อได้จ๋ำหมาย ดั่งดินทรายหมกมุ่น เยียะหื้อน้ำขุ่นเป๋นตม หลับต๋างมสอดสอด บ่หันรอดปูป๋า อุปมาดั่งนี้เล่า เป๋นดั่งเถ้าธุลีแปดขัวดีแผ่นผ้า ก๋ายเป๋นผ้ามัวดำ เปอะเปื้อนนำมาเกาเกื้อ ผิดนาจากเนื้อเดิมตี้ อุปมามีดั่งนี้ไส้ จะเปรียบไว้สันใด น้ำเย็นใสนั้นสะอาด หันต้องตาดเห็นผ้า จักนำปากิ๋นใจ๊ ย่อมใจ๊ได้จุประก๋าน เครื่องครัวคานแผ่นผ้า อันเป๋นฝ้ามัวดำ เมื่อเฮานำมาใจ๊สวมสุบใส่กายา ย่อมมาโสภาผ่องแผ้ว เป๋นดั่งแก้วดวงใส ใจ๋คนใดใสสะอาดหมดเสี้ยง ขาดมลทิน ย่อมเจียงจีนผาเสริฐ ปาหื้อเกิดมงคล นำปาต๋นไปสู่ยังตี้อยู่เกษมศรี ได้สวัสดีจาตินี้แล้วก็จาติหน้าแลนา มูลศรัทธาตังหลาย ตังญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม ได้ดาจ๋ำแต่ต้นติดสืบสนลำดับมา ธรรมเตสนากล่าวจี๊ ได้แจ้งถี่หันใสว่า หื้อมีใจ๋ตั้งมั่น บ่ไหวหวั่นด้วยโลกธรรม จักเป๋นตางนำไป หื้อได้ป๊นจากตุ๊กข์ไหม้จุประก๋านแลนา อโศกัง จิตตัง บ่มีใจ๋ผานโศกเศร้ายา เมื่อป้อแม่เจ้าวำวาย ปี้น้องต๋ายกล้าพราก ผัวต๋ายจากหายหน ลูกเมียต๋นพรากนา หรือจ๊างม้างัวควาย เข้าของหายกว่าจ้อย คล้อยอากาศ บ่ไม่อำมาตย์เววา อดนโศกาไว้ได้ บ่เอาไหม้ไปไหน วิราจัง จิตตัง มีใจ๋ใสผ่องแผ้ว เสี้ยงขาดแล้ว ราคะตัณหาตั๋วหึกหนาหยาบจ๊า โทสะกากาลี โมหะมีบ่เศร้า สามประก๋านนี้เล่า ตั๋วหาญกิเลสมารห้าวหาญ ละเสี้ยงขาดหนีไกล ศีลดวงใสห้าแปด ได้กดแขวดรักษา ภาวนาไปไจ้ๆ จื้อว่าได้ไต่ตางดี สมาธิมีล้ำเลิศ ปาหื้อปัญญาเกิดตวยมา อันจักปาจ้วยก้ำ หื้อได้ล่วงล้ำภัยมาร ได้สำราญจื้นจอย ดังไฟห้อยใจ๋หมายกั๋นวำวาย พระกล้าพรากดับเสียจากเมืองคน บุญจักบันดลไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ กั๋นผละบุญตันมีมาก สมปานหากล่วงหลาย จักผันผายไปรอด อมตะยอดเนรปาน ดับภัยมารเสี้ยงขาด บ่ไหม้มาดเครื่องกา ขอมูลศรัทธามวลหมู่ อันนั่งหรือว่านอนอยู่ฟังธรรม ป๊นจากตางดำอ่าวไหม้ เจ็บป่วยไข้อย่ามีมา ผาถนามักใฝ่หรือมักใค่ได้อันใด บ่หนีไก๋เสียจากธรรม ก็ขอสมกำกู้เจื้อ ดังใฝ่เอื้อใจ๋หมาย จุญิงจายหนุ่มเฒ่าแด่เต๊อะ นิฏฐิตัง ขียาสังวัณณนา วิเศษจาห้องเหตุธรรมโลกกับธรรม ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอ้า จบไป ศรัทธา โลกธรรมทั้งแปดนะ เตสนาก็คุกคักไปหน่อยเนาะ เกิดๆ ค้างๆ อี้น่ะเนาะ ก็มีเจ้าภาพตี้เปิ้นตานน้ำตานธรรมเนาะ สมมุติว่าตานกั๋นตึงหลวงตึงหลายอะ บ่ว่าจะเป๋นเฮาอยู่ตังใดแห่งหนตำบลใดก็ผาถนาเอาเน่อ เพราะว่าก๋านทำบุญนะ อยู่ตี้เจตนา ถือว่ารายก๋านนี้เป๋นรายก๋านหมู่เฮาตังหลาย หน้าหมู่ กาว่าตุ๊ลุงเตสน์ธรรมผู้ใดก็อุทิศบุญกุศลไปเต๊อะนะ แต่วันนี้มีเจ้าภาพก็มีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย จากปู๊นเน่อ ต้าจ๊าง เวงหนองล่อง เปิ้นก็ทำบุญอุทิศตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยน้อย ปัน แม่อุ๊ยเงิน จีนาอิ แล้วก็นายอเนก ชัยกาวิน ตานไปหาป้อสอนชัย ชัยกาวิน ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า แล้วก็มีแม่สุขแก้ว สุขแก้วนี่นามสกุลเปิ้นแต๊ก็สอนศรีนุสรณ์ เปิ้นก็จัดส้นตานธรรมอันนี้ไปหาคุณพ่อประดิษฐ์ สอนศรีนุสรณ์ ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า แล้วก็แถมศรัทธานึ่งนะก็หมายมีนายอุทิศ นางพิกุล กิตติกิจเนาะ กิตติกิจ ตี้เปิ้นเป๋นเจ้าภาพในวันนี้ ต่อไปก็ฮับปอนนี่ก่อนเนาะ ก่อนตี้จะเล่านิทาน เอาปอนเน่อ หยาดน้ำเน่อ แม่เพ็ญ แม่สุขแก้วเขาเนาะ เอาปอนนี่ก่อน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อยู่ดีมีสุข อายุหมั้นขวัญยืนเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ ศรัทธาตังหลายเนาะ อ้าว จบไปแล้ว ก๋านตานน้ำตานธรรมเนาะ บางเตื้อบางทีศรัทธาเปิ้นก็โทรมาหลังไมค์ ตุ๊ลุง เสียงปอแหบปอแห้ง ย่ำยังเอพ่อง ตุ๊ลุงก็มากึ๊ดเถิงตี้ว่ากั๋นไปกิ๋นไปตานตี้หั้นตี้นี่ ตุ๊ลุงไปตานตี้ดอยนางแก้วก็ต๋าม ไปตี้เมืองฝางก็ต๋าม ศรัทธาเปิ้นก็ลูบลำต๋ามตวย โอ้ เขาปู๋จาเสียง ทำบุญกับอินเทอร์เน็ต ตุ๊ลุงก็มากึ๊ดตอนนี้เนาะ ตุ๊ลุงก็เถิงแม้นว่าเสียงจะแหบจะแห้งไปพ่องก็บ่เป๋นหยัง หลังจากนี้ก็จะอู้แถมวันค่ำอยู่เนาะ ไปปะคนนั้นปะ วันนี้ก็จะเสียศพตวยอะ ศรัทธา ฉะนั้นก็บ่เป๋นหยังเน่อ ตุ๊ลุงก็ตั้งอกตั้งใจ๋ ตี้ว่าเปิ้นถ้าฟังกั๋นเนี่ยเนาะ เปิ้นถ้าฟังกั๋น คนเฒ่าคนแก่ คนหนุ่มหำว่า แต่คนเฒ่าตี้เปิ้นตื่นมา เปิ้นก็ใค่ฟังเปิ้นโหยหานะ ก็ฟังเพลงไป ภาคบันเทิงเนาะ เพลงบ่าเก่าเจ้าตี้ตุ๊ลุงเปิดนั่นนะ แล้วก็มาเข้าหาฟังธรรมนะ บันเทิงในจิตในใจ๋กั๋นไป บ่ต้องเป๋นห่วงเน่อ เสียงมันแหบบ่ดายนะ อ้าว ต่อไปจะเล่านิทานกั๋นเน่อ ศรัทธาเน่อ นิทานเรื่องนี้เปิ้นมีจื้อว่า พระทารุจีริยะนะ อันนี้เปิ้นจื้อว่า พระทารุจีริยะนะ เถระเจ้า ตี้พราหมณ์หื้อไปเข้าเฝ้าพระพุทธเจ้า นี่จะเป๋นจาใดลองฟังผ่อเน่อ ก็มีเรื่องมาว่าคราวนึ่งเน่อ มีเฮือสำเปาล่องลอยอยู่ในแม่น้ำมหาสมุทร ในก๋างทะเล ก็มีบุรุษคนนึ่งนะ มันแตก มันอับปางเนาะ เฮือมันอับปางแตก มีบุรุษคนนึ่งก็เกาะแผ่นกระดานวะนะ ลอยมา ลอยไป ไปเถิงต้าเฮือแห่งนึ่ง ก็ แต่ว่าผ้ามันหลุด มันหลุ่ยไปหมดเนาะ ก็บ่นุ่งผ้านุ่งห่มหยังสักอย่าง เขาก็ขึ้นจากน้ำไป จึงไปเซาะหาเก็บเอาใบไม้ก้ามาถักๆ เอามาเป๋นตี้ปอห่ม ปอนุ่งมาได้ แล้วก็ไปเอากระเบื้อง กระเบื้องนะมาอยู่ กระเบื้องตี้ศาลเจ้าถือไป ไปตี้บ้านต้าเฮือนะ โอ้ ปรากฏว่าคนตี้บ้านต้าเฮือนั้นไปหันใส่ เขาก็เข้าใจ๋ว่า โอ้ อันนี้บ่ใจ้ธรรมดาเน่อ หมู่เฮาตังหลาย เป๋นพระอรหันตาเน่อ เป๋นพระอรหันตาเนี่ย ปากั๋นมาถวายข้าวตุ้มก้า ถวายข้าวสวย ข้าวหุงเนี่ยเป๋นต้นนะ โอ้ ลาภสักการะเกิดแล้ว โดยความเคารพนับถือ เปิ้นก็เอาของมาถวาย ข้าวตุ้มขนม ขนมคาราบาว ตางเมืองฝางนะ ข้าวตุ้มคาราบาวพ่องเนี่ย โอ้ เขาก็จึงกึ๊ดว่า พวกนี้หันว่าเฮาเป๋นพระอรหันตา เป๋นผู้วิเศษตวยนี่ เนี่ย อันบุรุษคนนั้นนะ โดยความตี้ว่าเฮานุ่งห่มมันผิดปกติอย่างนี้ เขาจึงว่าเฮาเป๋นพระอรหันตา ปอกึ๊ดได้อย่างนั้นแล้ว ก็บ่ยอมนุ่งผ้านุ่งโค ปล่อยเป๋นบ่าหลาบตาบตี๋บแล้วมาดึงนุ่ง มีอยู่เน่อ ศรัทธา อินเดียเปิ้นเฮาบ่หันก็แหละ เปิ้นว่าชีเปลือยนะ แต่ว่าเปิ้นก็ถืออย่างนึ่ง เอา เป๋นว่ามาตางเฮาเนี่ย เปิ้นก็จะถือว่าอนาจารน่ะเนาะ ตำรวจตี้ยับไปหมดหรอก จาวบ้านก็นำเอาของไปถวายกั๋นเป๋นจ๋ำนวนมากเน่อนะ ต่อมาเมื่อเขาได้ยินจาวบ้านเรียกเขาว่า พระอรหันต์ พระอรหันต์ นี่นะ เขาก็เลยเข้าใจ๋ว่าตั๋วเก่านี่เป๋นพระอรหันต์แต๊ๆ แล้วก็อยู่ตี้ต้าเฮือหั้นมาตลอดกาลนานเน่อ นะ เพราะว่าได้ลาภสักการะเปิ้นมาถวายนะ ต่อมาภายหลังจึงมีพรหมองค์นึ่งนะ พรหมอยู่บนอากาศ อยู่บนสวรรค์บ่ โอ้ พรหมคนนี้นี่ พรหมต๋นนี้นะ ซึ่งเกยเป๋นเปื้อนนะ ก่อนนี้เปิ้นมีหลายภพหลายจาติ เปิ้นเกิดมาจาตินึ่งเป๋นเปื้อนกับพระภิกษุนี่นะ เป๋นพระภิกษุนี่เมื่อก่อนนี้ ก็มาเกิดมาเป๋นอันเนี้ย อรหันตาเนี่ยนะ แสดงตั๋วว่าเป๋นอรหันตา มีอันภพนึ่งเปิ้นเกิด เปิ้นได้เป๋นตุ๊เหมือนกั๋นน่ะนะ โอ้ เกยฮักกั๋นแปงกั๋นเป๋นสหธรรมิกกั๋นนี่เนาะ แล้วได้เกิดมาแหมจาตินึ่ง เปิ้นไปเป๋นพรหม แต่ต๋นนี้ได้เกิดเป๋นอันพระอรหันตา นุ่งผ้านุ่งโคไว้ก่ะ เมื่อครั้งนั้นแล้วก็ตึง ศาสนาก็ ต๋อนนั้นศาสนาของพระพุทธเจ้ากัสสปะ พระเจ้ากัสสปะปู๊น ก็มาเล็งหันว่า โอ้ เจ้าหมู่เฮานี่นะ เป๋นคนตี้ว่าจะมาอุปถินะ อุตริ มาเป๋นพระอรหันตานะ พระพรหมก็เลยมาลอยอยู่บนอากาศ อยู่บนอากาศปู๊นนะ บ่ใจ้ลุกมาก่อนนะ บอกว่า เอ้ย นี่แน่ พระพาหิยะ พาหิยะ จื้อเปิ้นพาหิยะดู ชัดแล้วนะ เวลานี้นะ พระพุทธเจ้าผู้เป๋นอรหันตาแต๊ๆ นั่นนะ ผู้เป๋นพระสัมมาสัมพุทธเจ้า เปิ้นได้ประทับอยู่ตี้พระเชตวันกรุงสาวัตถีเน่อ อันอยู่ทางทิศอุดรเนี่ย เธอบ่เป๋นอรหันตานะ เธอนี่จะถือว่าเป๋นอันอุปถิเอานะ อุตริเอา แต่ก็เข้าไปเน่อ เข้าไปหาพระอรหันต์ต๋นแต๊นะ เธอจุ่งไปอันเฝ้าพระพุทธเจ้าโน้นเถิดนะ โอ้ พาหิยะเนาะ ตุ๊หลวงอันเป๋นอันอรหันตานั่นน่ะ ได้ฟังเสียงลงมาจากอากาศ ก็แหงนหน้าผ่อ ถามว่าอันนั้นเป๋นใผน่ะ อันนั้นเป๋นใผ เจ้าเป๋นใผ ก็พรหมก็ตอบว่า ก็เฮานี่ก็เป๋นพรหมนะกะ และเล่าเรื่องความหลังครั้งบวชตวยกั๋น สมัยอดีตกาลเนาะ เกยเป๋นตุ๊เจ้าเหมือนกั๋นน่ะ หื้อฟัง เมื่อพาหิยะฮู้ความจริงแล้ว ก็เจื้อเลยนะ จึงออกเดินตางไปเข้าเฝ้าพระพุทธเจ้า เตียวไปเตียวไป ซึ่งมันไก๋เนาะ ตึง 120 โยชน์อะดู คือผ่อ 100 โยชน์ไหนมี 16 กิโล แต่ว่าเตวดาเนาะ บันดาลย่นหนตาง ย่นหนตาง เลยเดินทางไปวันเดียวก็แต๊ เดินทางไปวันเดียวก็เถิง เวลาเขาไปเถิงแล้ว เป๋นเวลาเจ๊า พระพุทธเจ้าเสด็จไปบิณฑบาต พระพุทธเจ้าจะไปกุ้มข้าวเนาะ เขาก็เลยนะ เขาก็จึงตามเข้าไป ก็กราบแทบพระบาทไท้ของพระพุทธเจ้านะ ขอเต๊อะ ขอเมตตา ขอฟังธรรมะจากพระพุทธเจ้า พระพุทธเจ้าก็ห้ามเนาะ ห้ามเถิงสองเตื้อสองครั้ง ว่าเวลานี้บ่ใจ้เวลาตี้จะแสดงธรรม เฮาจะไปบิณฑบาตอยู่ แต่ปอเขาทูลอ้อนวอนครั้งตี้สามเนาะ ครั้งตี้สาม พระพุทธเจ้าก็เลยทรงแสดงธรรมหื้อฟังนะ ปอเขาได้ยินฟังสำเร็จเป๋นอรหันตานะ ปอเขาได้ฟังก็ได้สำเร็จเป๋นพระอรหันต์ว่านะ พร้อมกั๋นนั้นก็ พร้อมด้วยอภิสัมภิทา แล้วทูลขอบรรพชา ขอบวชกับพระพุทธเจ้า แต่ว่าเขาจะบรรพชา เขายังบ่มีบาตร บ่มีจีวร อัฐบริขารยังบ่พร้อมเตื้ออี้นะ ด้วยเหตุนี้นะ ในว่าจาติก่อนๆ นั้นนะ บ่เกยได้ตานว่า บ่เกยได้ตานบาตรจีวร แก่ภิกษุรูปใดรูปนึ่งเลยนะ นี่ ศรัทธาญาติโยมลองฟังก่อนเน่อ กาว่าเปิ้นเสียศพครูบากาตี้ไหนอี้นะ เสียศพครูบาอี้นะ ไปปู๋จาผ้าไตรเน่อ เอาไปตอดหื้อพระครู ครูบาอาจ๋ารย์ได้พิจารณาเน่อ ถือว่าเฮาตานแล้วเนาะ เวลาครูบาอาจ๋ารย์เปิ้นป่อยล้อตี้ไหนนะ เขาไปปู๋จาผ้าไตร ผ้าจีวร ผ้าสบง เอาไปปาดนะ พระเจ้าพระสงฆ์เปิ้นก็อนิจจา วต สังขาราอีกอะนะ จึงกราบทูลไปเสาะหาเนาะ พาหิยะนี่ก็ไปเสาะหาบาตรหาจีวร โอ้ ไปเข้าไปเข้า เดินตางไปก๋างตุ้งนา ไปถูกแม่งัวขวิดต๋ายเหียว่ะ หั้น อนิจจัง แม่งัวตั๋วนี้ก็มีกรรมตวยกั๋นนะ เวลาพระพุทธเจ้าเสด็จกลับมาจากบิณฑบาตก็มาหันว่า พาหิยะนี่ก๋ายเป๋นศพไปแล้ว แม่งัวขวิดต๋ายไปแล้วนะ จึงสั่งหื้อภิกษุตังหลายนำเอาซากศพของพาหิยะน่ะ ไปเผา เผาแล้วก็เก็บอัฐิมาบรรจุไว้ตี้พระธาตุเจดีย์นะ ทรงยกย่องเป๋นพระเถระองค์นึ่ง ผู้ได้สำเร็จเร็วพลันนะ เปิ้นจะไปกุ้มข้าวแล้วไปขอฟังธรรม ฟังธรรมแล้วก็คือได้สำเร็จเป๋นพระอรหันตานะ เกี่ยวกับเรื่องนี้นะ ในกัมภีร์เปิ้นว่าแม่โคตั๋วนั้นก็คือ บ่ใจ้ใผตี้ไหน บ่ใจ้เป๋นแม่โคธรรมดานะ บ่ใจ้เป๋นแม่งัวธรรมดาเน่อ เป๋นนางยักษิณีว่ะ ตี้จองเวรจองกรรมกั๋นหั้น ศรัทธา มันจองกรรมจองเวรมากั๋นแต่จาติปางก่อน เมื่อจาติปางก่อนนั้นจ๋ำแลงมานะ ก็คือว่าจาติก่อนๆ โน้นนะ นางยักษิณีนี่ได้เกิดมาเป๋นหญิงแพศยานะ หญิงแพศยา ถูกราชกุมารตังสององค์ฆ่าเสียหื้อต๋ายในราชอุทยานนี่ เวลาต๋ายไปแล้วก็เลยจองกรรมจองเวร หญิงนั้นก็จึงได้มาเกิดเป๋นยักษิณี แล้วก็มาเกิดเป๋นแม่โค พระราชกุมารก็มาเกิดเป๋นพระเจ้ากุกกุสาธิราชนี่ เวลาจะทรงบรรพชา ก่ำลังจะบวชอยู่แต๊ๆ มารเนาะ พญามาร ก็คือยักษิณีเนี่ย แสดงก๋ายมาเป๋นโค เป๋นแม่งัว ขวิดต๋ายเลยก็ต๋ายไปนะ บ่ได้บวชสักกำ จบ ศรัทธาญาติโยม อันนี้ก็คือเป๋นนิทานเนาะ นิทานในธรรมนะ ศรัทธาเน่อ เนี่ย ศรัทธาญาติโยมบางทีนะ ใก้ตี้จะบวชก็ดี เปิ้นว่าจะบวชจะเป๋นนาคก่อนนี่ก็ดี เปิ้นว่ามารนะ มารมันจะมารังควาน คือจะมาขอส่วนบุญพ่องก้าอีกอะ แล้วซ้ำเตื้อนะ บุญบ่เถิงโบสถ์ก็มีนะ เพราะหยังใดบุญบ่เถิงโบสถ์ ก็เพราะว่า ก่ำลังแห่นาคมาเนาะ อันนี้มีหันเตื้อนะ อันนี้เป๋นความจริงนะลุงนะ แห่นาคมา เปิ้นเอารถปิกอัพตี้มันตังหลังเปิ้นมีกระบะเนาะ เอานาคนั่งเก้าอี้ แล้วก็ขี่แวดบ้านแวดจอง แล้วก็แห่ฆ้องแห่ฆ้องกั๋นไป ฮอม เปิ้นก็ฮอมกับอันนาคนี่ก่ะ แห่ไปแล้วเข้าวัดมา เข้าวัดมา แล้วก็เถิงหน้าโบสถ์แล้วแต๊ๆ นะ นาคนั้นลุกมาเนี่ย ไปปะแล็ดจะใดบ่ฮู้ ตกรถเนี่ยโหนนอกปื๊นต๋ายไปก็มีอะ ศรัทธา บ่เถิงได้ขึ้นโบสถ์สักกำ เนี่ย เอี้ย เนี่ย อันนี้เรียกว่ามารเนาะ กรรมมีจริงแต่บุญ เปิ้นว่าบุญมีแต่กรรมมาบังเนาะ จบลงไป ศรัทธา เอาแถมเรื่องนึ่งเนาะ ศรัทธาเนาะ ติ๊กไว้แล้ว ติ๊กไว้แล้ว เรื่องนี้ก็ม่วนเหมือนกั๋นนะ อีวอกนะ สุมาเต๊อะ ลิงพญาวานรเนาะ เรื่องนี้มีจาใดลองฟังผ่อ โอ้ ตั๋วมันน้อย เดี๋ยวตุ๊ลุงเปลี่ยนแว่นต๋าก่อนเน่อ เปลี่ยนแว่นต๋า เอาเบอร์ 300 เข้าใส่เป่งลึ่ง มันหันใก้แถมหน่อยนึ่งนะ เรื่องนี้มีจื้อว่ามหาสารชาดก วานรขี้ขโมย นี่ เป๋นจาใดลองฟังก่อนนะลุงเน่อ ฟังไปหลับไป หลับเอาแล้วก้าลุง ตื่นแล้ว ตื่น ตื่น ณ เชตวันมหาวิหาร พระพุทธเจ้าหันว่าพระอานนท์นำจุฬามณีนะ คือว่าปิ่นปักผม จุฬามณีคือปิ่นปักผมของพระเจ้าโกศล มาโดยปลอดภัย จึงตรัสชาดกเรื่องนี้หื้อฟัง มีความว่า ในอดีตกาล ในอดีตนะ พระเจ้าพรหมทัต เปิ้นเป๋นพระราชาแห่งเมืองปาราณสีเน่อ ศรัทธานะ มีอยู่หั้นวันนึ่งเน่อ มีอยู่หั้นวันนึ่ง พระองค์ปาพระราชเทวี คือปาเทวี แล้วก็บริวารไปพักผ่อนตี้สระโบกขรณี พระเทวีเนาะ คือว่าฮ้อนวะ ถอดเครื่องประดับก๋ายนะ ปิ่นมุกปิ่นแก้วเพชรนิลจินดาตี้ประดับก๋ายของเปิ้นนะ ถอดวางไว้ตี้ฝั่ง แล้วก็พระราชเทวีก็ลงไปหลิ้นน้ำอย่างสำราญวะ ลงไปหลิ้นน้ำอย่างสำราญ น้ำก็เย็น เย็นอกเย็นใจ๋ แต่ในขณะตี้พระเทวีไปอาบน้ำอยู่นั้นเอง ก็ยังมีวานร วานรก็คือตระกูลวอกเนาะ วานรเข้ามาก็มาขโมยเอาเครื่องประดับไปหื้อหมดน่ะ ครั้นเทวีขึ้นจากน้ำมาแล้ว ก็ฮ้องโวยวายก่ะ จ้วยหน่อย จ้วยหน่อยก่ะ เครื่องประดับหายไปหมด เครื่องประดับหายไปหมด ทำหื้ออันข้าราชบริพารตลอดเถิงทหารฮักษาพระองค์ ได้ยินโวยวายอย่างอั้นก็โต้แตกตื่นเลยอะ แตกตื่นกั๋นเนาะ โอ้ ก็นายพรานป่าก็แตกตื่นเหมือนกั๋นว่ะ แตกตื่นก็แล่นน่ะเนาะ แล่น โอ้ อันนี้มีพิรุธบ่เฮ้ย ติดบ่ะ เอาบ่ะ บ่ตรงนี้บ่ะ มันมีพิรุธ มันแล่นน่ะเนาะ มันแล่นก็ปด เปิ้นจับได้มากะ จับนายพรานเข้ามาได้แล้ว เอา ขี้หกอยู่บ่ะ ขี้หกอยู่ ผมตกใจ๋ ผมตกใจ๋ มันแล่นไปเปิ้นมีพิรุธดอก ทหารก็จับมาสอบสวนอ่ะ เฮ้อ คิงลักเอาของเปิ้นไปกา ตอบ คิงจะตอบก็บ่ตอบ ปุ๊บ ไปซ้อมบ่ยื้อ หลังจากนั้นนายพรานป่าก็ซัดทอดไปเถิงเศรษฐีผู้บริสุทธิ์หั้นแล้ว โอ้ เศรษฐีไปฮู้เรื่องหยัง มีเงิน 50 ล้าน 500 ล้านน่ะ ตกอัน เดี๋ยวก่อน ตกอันหลังคา ตกหลังคา เศรษฐีก็จึงซัดทอดนะ เศรษฐีน่ะก็จึงซัดทอดไปหาเถิงนางวรรณาทาสีว่ะนะ ตี้นางวรรณาทาสีนี่ก็คือเป๋นทาสข้าใจ๊ โดยความโก๋อาชญาของพระเจ้าแผ่นดินนะ ของพระราชา ก็ทำหื้อเรื่องวุ่นวะวุ่นวายไปเป๋นส่วนมากเน่อ โอ้ มันเป๋นไผแต๊ มีคนตี้เปิ้นมีปัญญาเนาะ ภายหลังก็มีอำมาตย์ อำมาตย์ผู้นี้เปิ้นมีปัญญา มีสติปัญญา จึงมาทดสอบสอบสวนเรื่องราวเนาะ ไปสืบหาขโมยตั๋วจริงแต๊ๆ ลองว่าฮู้ว่าเป๋นไผ เปิ้นก็เลยว่า วานรเป๋นตั๋วก๋านจา แต่ก็โดยก๋านแสร้ง คือแกล้งอะ ไป ไปผ่อตี้เก่าตี้พระนางเตวีเปิ้นอาบน้ำ เอาของวางไว้นี่เนาะ ของวางไว้นี่แล้วทีนี้ก็เปิ้นก็เลยเอาแก๋ง เอาอันเครื่องประดับตังหลายนะกะ ของปลอมนะ ของปลอมก็บางทีก็เปิ้นก็เอาตังนะ ฮู้จักตังอะ มันเหนียวโต เอายางไม้ เอาตังมาตาหมดว่ะ แล้วเปิ้นใป้ผ่อ ใป้ผ่อแปลว่าพกผ่อนะ ซุ่มดูนะ ใป้นี่ภาษายองโต ใป้ ไปใป้ผ่อมันละบ่า เนี่ย คือไปพกผ่อมันน่ะ ปรากฏว่าแม่นแต๊ วานรก็ลงจากต้นไม้มานะ วานรก็คือตกก๋านมา แล้วก็มากำเอาอันเครื่องประดับก็เอาแล้ว ตอนนั้นก็ตังติดมือนี่ ตังติดมือก็ ต่อมาก็วานรก็กระโดดลงมาจากต้นไม้มาเอาเครื่องประดับอีกครั้ง แล้วก็ปะโธ่ เครื่องประดับก็ติดมือวานรนะ สลัดนี่ก็คือสวัดอะ สวัดก็บ่ออก อามาตย์จึงกล่าวว่า วานรต๋นนี้เป๋นต้นเหตุทำหื้อบุคคลตังห้านั้นเดือดร้อน ปรากฏว่าบุคคลตังห้าก็รอดจากอาญาแผ่นดินกั๋นต่อไป จบ ศรัทธาญาติโยม เรื่องนี้ต่อมาพระราชานั้นก็คือพระอานนท์ อามาตย์ผู้มีปัญญาออกอุบายนั้นก็คือเราตถาคต จบนะ ข้อคิดเปิ้นบอกว่า จงใช้ปัญญาช่วยแก้ปัญหา จบเน่อ ศรัทธาเนาะ อันนี้ก็เป๋นข้อคิดดีๆ นะ เฮาจะไปว่าปรักปรำคนนั้นคนนี้ มันคนนั้นคนนี้เป๋นขโมย จะไปว่าเตอนะ ความจริงมันยังปรากฏนี่นะ เปิ้นไต่สวนเนี่ย เปิ้นมีผู้ปัญญาโดยเนาะ เปิ้นมีผู้ตี้ปัญญาแก่กล้า ตี้ได้สอบสวนคดีความต่างๆ นะ เหมือนกับเจ้ามโหสถเนาะ อ้าว ต่อไปเอานี่นำกำเนาะ ศรัทธา ก่ำลังได้ชั่วโมงเดียวอยู่ เอานี่แถมกำนึ่งก่อน อันนี้ก็เปิ้นว่าทุกชีวิตดำเนินไปด้วยกรรม กรรมนี่มันมีเหมือนกั๋นหมดนะ ศรัทธาเนาะ กรรมนี่เป๋นกรรมก๋างๆ ไม่ชั่วไม่ดี คือว่าไม่ดีไม่ชั่ว กรรมดีเปิ้นเรียกว่ากุศลกรรม กรรมบ่ดีว่าอกุศลกรรมนะ โดยทั่วไปมักมาจากเหตุจากกรรมเก่า นี่ กรรมเก่านะ ศรัทธา กรรมเก่านี่นะ โอ้ย กรรมเก่าเปิ้นจ่วย บุญเก่าเปิ้นจ่วย บางทีนี่เฮาไปสมัครอะหยังก็ต๋าม สมัครทำงานตี้หั้นตี้นี่ โอ้ บุญเฮาได้ก๋านทำงานตี้ดี บางทีก็ไปสมัครหยังก็ต๋ามเต๊อะ เป๋น สส. เป๋น อบต. เป๋นกำนัน เป๋นป้อหลวงก็ต๋ามเต๊อะ บางเตื้อนี่ โอ้โห สมัครป้อหลวงเป๋นสามเตื้อสี่เตื้อก็บ่ได้เป๋น เพราะหยัง ก็บุญเก่ามันจ่วยอะ เนาะ เป๋นหยังก็ต๋ามเต๊อะ ถ้าเป๋นครูบาอาจ๋ารย์ก็ต๋ามเต๊อะ ถ้าบุญเก่ามันจ่วยยากเนาะ กรรมเก่านี่เป๋นวิถีขีดเส้นหื้อเฮาเดิน เช่น กรรมเก่าทำหื้อเฮาเกิดมา บางคนเกิดมารวย บางคนเกิดมาจ๋น บางคนเกิดมาหน้าต๋าลักษณะท่าทางรูปสวยรวยทรัพย์นี่นะเนาะ สุขภาพดี หรือว่าความเจ็บป่วยเมื่อยไข้ สุขภาพ สถานภาพ เปิ้นว่าสภาพความเป๋นอยู่ อาชีพก๋านงานแตกต่างกั๋นไป ก็เพราะกรรมเนาะ ศรัทธาเนาะ บางคนเจ็บป่วย บางคนสุขภาพแข็งแรงเนี่ย มันเหมือนกั๋นนะ เพราะว่ากรรมเก่า กรรมเก่ามักจะกำหนดหื้อเฮาต้องปะเจอกับสภาวะต่างๆ เนาะ เหมือนกับจับเฮาเข้าสู่ห้องแห่งกรรม ห้องแห่งกรรมนะ ห้องแห่งกรรมนี่ก็คือกรรมดีพ่อง กรรมบ่ดีพ่องเองนะ ในแห่งห้องแห่งกรรมแต่ละช่วงเวลาเสมอๆ กั๋นเนาะ แต่เฮาบ่มีโอกาสตี้จะสร้างกรรมใหม่ ทั้งดีและไม่ดีเนี่ย เปื้อเปลี่ยนห้องแห่งกรรม ตี้จะเผชิญกับในอนาคต ถ้ากรรมนั้นมีก๋ำลังมากปอ ในระหว่างตี้ถูกกรรมจับใส่ห้อง แต่ละห้อง ในห้องเวลานึ่งๆ เช่น บางห้องของช่วงเวลาก็จะทำหื้อเฮาเนี่ยยากจ๋นข้นแค้นเนี่ย เฮาแม้จะพยายามอย่างใดก็จะล้มเหลวอะ เปิ้นว่านะ มันตึงบ่อั้นนี่นะ บ่มีตางตี้จะต่อสู้หื้อเป๋นห้องได้ เพราะหยัง เพราะถูกกรรมกำหนดมาเช่นนั้น แต่ระหว่างนั้นเฮาจะตุ๊กข์หรือว่าจะสุขกับมันนะ แล้วก็แต่บางคนนั้นทำกรรมมาหนัก ทำกรรมหนักมาก ทำหื้อระหว่างอยู่ห้องยากจนล้มเหลวนั้น บางทีเปิ้นก็บ่มีสติ มีสติสัมปชัญญะ เพราะอดีตทำหื้อบ่คนบันเทิง เรียกว่ารื่นรมย์ หลงใหลไปกับอันโลกแห่งความสุข หรือทำหื้อเขามีอารมณ์อาการต่างๆ จ๋นขาดสติ เช่น จากความโก๋ วิตกกังวล เป๋นต้น จึงทำหื้ออันเขาต้องมีความตุ๊กข์ใจ๋ไปพร้อมกับความตุ๊กข์ ตุ๊กข์ยาก จ๋นข้นแค้นไปตวย นี่ แล้วก็แต่ว่าบางคนนั้นก็หื้อแนวคิดเน่อ ของข้อคิดธรรมะ จึงมีสติมีปัญญา แม้อยู่ในห้องตี้จะต้องฮับความลำบากก็มีใจ๋เป๋นสุขยอมฮับกับสิ่งตี้เผชิญอยู่ได้ นี่ แต่บางคนชีวิตมีความพร้อมนะ มีความพร้อมกู้สิ่งกู้อย่าง ในด้านทรัพย์สินเงินทองก็มีปะเลอะปะเต๋อนะ หน้าตาบริวารยศลาภสรรเสริญ แต่กลับบ่มีความสุขจากสิ่งตี้มีอยู่เน่อ เพราะหยัง เพราะอดีตเกยทำหื้อคนอื่นเดือดร้อน บ่มีความสุข หรือได้ฮับความบันเทิง หลงในโลกจ๋นขาดสติปัญญา เนี่ย เฮาจึงมาปะหันคนตี้เพียบพร้อม แล้วก็อยู่นิ่งๆ สบายๆ บ่ได้ต้องหาสิ่งปรุงแต่งจิตใจ๋ตลอดเวลา บางทีเฮาไปหันนะศรัทธาเนาะ เศรษฐียากจ๋นก็มีลูกเนาะ มีกู้สิ่งกู้อย่าง มีลูกมีหลานนะ มีข้าทาสบริวาร ก็เป๋นตุ๊กข์ บ่มีใผสืบสกุลนะ ชีวิตเฮาเหมือนกับก๋านหลิ้นเกมเกมนึ่งเต้านั้น นี่ว่าเปิ้นว่านะ เฮาจะหลิ้นหื้อชนะหรือว่าจะหื้อก๊าน ก็ต้องใจ๊สติปัญญาแห่งกรรมเก่ากรรมใหม่นะ ธรรมะตี้แท้จริงมาจากสิ่งตี้เฮาคิด เฮาทำ เฮาพูด จบ ศรัทธา อันนี้นะ ข้อคิดเรื่องงานนี่นะ เรื่องกรรมนะศรัทธาเน่อ เรื่องกรรม ดำเนินชีวิตของกรรม ชีวิตดำเนินไปด้วยกรรมนะ เฮาอยู่ตึงวันนี้ใจ๊กรรมนะศรัทธาเนาะ กรรมเก่ากรรมใหม่ ซำเตื้อเนี่ย เฮาไปหันผ่อนะ โอ้ คนเปิ้นร่ำเปิ้นรวยเริ่มสังเอ้นะ แล้วไปต๋ายตี้บ่ดีบ่งาม ก็เพราะว่ากรรมเก่า บางคนบางต้านเนี่ย โอ้ คนนี่ล้มเหลวในชีวิต กิ๋นขี้เหล้าเมายา แต่จ้วยก๋านจ้วยงานเปิ้น เวลาต๋าย โต้ คนฮับสังแกหลายอะเนาะ วันนี้ก็ต้าเน่อศรัทธาเน่อ เสียงก็หายไปหายไปนะ ก็ตุ๊ลุงกำเดียวจะได้ประกาศข่าวสารงานบุญนี่ก่อนเน่อ ข่าวสารงานบุญก็มีอยู่ ข่าวสารงานบุญก็มีอยู่เนาะ ประกาศข่าวบริการสังคมนะ อดฟังไปหน่อยลุงเน่อ ก็เดี๋ยวฟังท่านพระครูวรธรรมนาถนะ วัดหนองเหง จะต่อจากตุ๊ลุงเนี่ยถึง 7 โมงวันเนี่ย 5 โมงถึง 7 โมง ก็ประกาศข่าวสารงานบุญนะ วันตี้ 16 เมษา เจิญโฮมทำบุญสรงน้ำพระธาตุตี้วัดสันเหมิงเน่อ ตำบลหนองล่อง อำเภอเวียงหนองล่อง ท่านพระครูนันทบุญญาเขต ตุ๊ปี้บุญเติม พระอาจารย์เณรลักษณ์ ปัญโญนันท์เน่อ วันตี้ 16 เมษานะ ปี๋ตี้ 2 เน่อ ในวันตี้ 5 ถึง 10 เมษา 65 เน่อ ก็เจิญร่วมงานพระราชทานเพลิงศพ ท่านพระครูกิตติญาณพิสิทธิ์ หรือว่าตุ๊น้าบุญเกิด กิตติญาโณ อายุเปิ้น 84 ปี๋เน่อ อดีตเปิ้นเป๋นเจ้าอาวาสวัดมะกับตองไร่ดง ตำบลน้ำดิบ อำเภอป่าซาง ก็คณะสงฆ์ตำบลน้ำดิบ แล้วก็ตลอดเถิงคณะศรัทธาญาติโยม อบต. นายกเขา ชมรมกำนันผู้ใหญ่บ้าน ก็จะไปโฮมกั๋นได้แต๊นะ ไปจ้วยกั๋นส่งสการตานคาบงานปอยล้อเน่อ ตี้วัดมะกับตองไร่ดง 5 ถึง 10 เมษาเน่อ วันตี้ 8 เมษานี่ก็เปิ้นจะมีก๋านบวชเณรหมู่ภาคฤดูร้อนตี้วัดครุฑเวฬุวันเน่อ หนองเขต ตำบลหนองปลาสะวาย อำเภอบ้านโฮ่งนะ ใผมีลูกมีหลานตี้เป๋นป้อจายก็เอาไปเข้าร่วมโครงก๋านเปิ้นเน่อ บวชฟรี บ่เสี้ยงสตางค์สักบาทนะ ซึ่งจะเป๋นศาสนทายาท เป๋นญาติตางธรรมนะ แต่ว่าใผจะเป๋นเจ้าภาพภัตตาหารเพล ข้าวตุ้มตอนเจ๊าก็ดี น้ำปานะก็ดี ติดต่อได้ตี้ต้านพระอธิการสมหมาย จุตินธโร เจ้าอาวาสเน่อ ตี้วัดครุฑเวฬุวัน วัดครุฑเวฬุวันนี่ก็วันตี้ 8 เมษานะ แล้วก็วันตี้ 3 เมษานี่ 65 เปิ้นก็จะมีก๋านถวายตานห้องน้ำห้องสุขาตี้ในป่าจ๊ากู่งูลื่น หรือว่าบ้านสันเจริญ หรือว่าในเขตวัดน่ะนะ ในเขตวัดน่ะ เปิ้นล้อมพร้อมกั๋นน่ะนะ เปิ้นได้สร้างห้องน้ำห้องสุขาไว้เป๋น 10 ห้องป๋ายปู๊นเนาะ เอาเงินไปหลายแสน ตางป้อหลวงภูมิพัฒน์ ตะกัน ประธานก่อสร้าง ป้อหลวงยุทธเนาะ ก็ไปร่วมกิ๋นร่วมตานกั๋นเน่อ 3 เมษา 3 เมษาเหมือนกั๋นเน่อ 65 ก็เจิญโฮมทำบุญ บ่ใจ้ อันนี้อันเดียวกั๋น เดี๋ยว ในวันตี้ เดี๋ยว อันนี้วันตี้ 16 เหมือนกั๋นเน่อ 16 เมษา 65 ก็เจิญโฮมทำบุญตอดผ้าป่าสามัคคีเปื้อก๋านกุศล เปื้อสมทบทุนในก๋านสร้างพระยืนปางลีลาเน่อ ตี้วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูน โดยตุ๊ลุงบุญส่งก็ดี แล้วก็ต้านพระอาจารย์เอกพล ชุตินธโรเน่อ ก็เจิญโฮมทำบุญกั๋น 16 เมษาเน่อ ไปโฮมทำบุญตอดผ้าป่าสร้างพระยืนตวยกั๋นเน่อ เป๋นตี้ไหว้ตี้สาสักการะปู๋จากราบไหว้นะ เอา แล้วก็วันตี้ 15 เมษา เปิ้นจะอบรมสมโภชพระธาตุ 17 เมษาก็จะยกยอฉัตร บรรจุหัวใจ๋พระธาตุเน่อ ตี้วัดใหม่พัฒนา ตำบลยางคราม อำเภอดอยหล่อเนี่ยนะ เป๋นงานบุญใหญ่เน่อ ฉลององค์พระธาตุตวย โดยเมตตาบารมีธรรมต้านพระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม เจ้าอาวาสวัดใหม่พัฒนาเน่อ เจิญโฮมทำบุญออกเมรุพระราชทานเพลิงศพต้านพระครูมงคลสิริวงศ์ อายุ 71 เนาะ พรรษา 50 อดีตเปิ้นเป๋นเจ้าคณะตำบลเหมืองแก้ว อดีตเปิ้นเป๋นเจ้าอาวาสวัดดอนตันนะ ตำบลเหมืองแก้ว เปิ้นมรณภาพเมื่อวันตี้ 6 กุมภา และเปิ้นปิดศพไว้วันตี้ 13 กุมภา และเปิ้นจะเปิดศพเน่อ ออกเมรุพระราชทานเพลิงศพ เริ่มตั้งแต่วันตี้ 21 เมษา เถิง 24 เมษา เป๋นวันพระราชทานเพลิงศพเน่อ ก็ไปโฮมทำบุญกิ๋นตานตวยกั๋น ปอยหล่อ ปอยหล่อ งานต่อไปก็อันนี้เป๋นงานวัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจิญโฮมทำบุญเน่อ เนื่องในงานทำบุญไหว้สาบารมี วันกตัญญู วันคล้ายวันมรณภาพ ของต้านพระครูวรวุฒิธาดา หรือครูบาเจ้าอิน อินโทเน่อ อันนี้ก็พระสุปฏิปันโนแห่งอำเภอดอยหล่อนะ ครูบาอินนี่นะ ณ วัดใหม่พัฒนาหนองหอยนะ วัดใหม่หนองหอย สุมา วัดใหม่หนองหอย ตำบลสันติสุข วันตี้ 12 เน่อ 12 เดือนเมษายนนะ เปิ้นจัดกู้ปี๋ ปี๋แล้วก็จัดเน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูสังวรยติกิจนะ ป้อหนานปั้นเขาเนาะ แถมงานนึ่งก็เปิ้นเจิญโฮมทำบุญ พิธีวางศิลาฤกษ์สร้างศาลาการเปรียญนะ ณ ตี้พักสงฆ์กู่ขี้เหล็กเนี่ย กู่ขี้เหล็กก็บ่ไก๋บ่ไก๋นะ เขตเปิ้นอยู่ตางเฮาล่ะ ขึ้นตำบลต้าตุ้มนะ กู่ขี้เหล็ก ตำบลต้าตุ้ม อำเภอป่าซาง ในวันอังคารตี้ 12 เหมือนกั๋นเน่อ เมษา เวลาประมาณ 14 นาฬิกา คือบ่าย 2 โมงนะ ประธานวางศิลาฤกษ์ประกอบไปด้วย คุณถวิล คุณเบญจวรรณ เมืองจีน คุณณัฐวัฒน์ คุณอัญชลี คุณณปภัช คุณลวิสดา เมืองจีน เมืองจีนนี่เป๋นนามสกุลเปิ้นเน่อ คุณสิทธิชัย คุณศรีสมร คุณวรัญชัย สุขสิริเน่อ นี่นามสกุลเปิ้น คุณนนท์นะ คุณนนท์ แล้วก็คุณวรรณ วรางคณา วรางเน่อ คุณลัน คุณปัน คุณทัน ยอดแก้ว แล้วก็คุณเชิดพงษ์ กิ่วแก้วเน่อ วันตี้ 12 เน่อ ไปโฮมกั๋นเน่อ คนละแวกใก้เคียงเนาะ ตำบลต้าตุ้ม ตำบลสองแควนะ โดยท่านพระอาจารย์สมุห์ จำลองนะ เป๋นผู้รักษาดูแลเนาะ เป๋นเจ้าสำนักอยู่ตี้หั้นนะ แถมงานนึ่งวัดสันมะกรูด ตำบลบ้านแป้น อำเภอเมือง จังหวัดละปูนเน่อ เปิ้นจะมีก๋านตานวิหารหลวงเปิ้นเน่อ บูรณะนะ วิหารนี่เปิ้นบูรณะมาเสี้ยงไป 3 ล้านป๋าย แป๋งเป๋นตั๋วเป๋นหลังก็ต๋ามสมัยปี้หนานหน่อเป๋นตุ๊ลุงแล้ว สึกหาลาเพศมาเขาก็ยังเอาเป๋นจ๋ารย์แถมเนี่ย พระอาจ๋ารย์ปี้หนานหน่อ ก็ในวันตี้ 10 เมษาเน่อ ตี้วัดสันมะกรูดเปิ้นจะตานวิหารนะ ก็ต้านพระตุ๊ปี้นี่นะ ศรัทธา ตุ๊ปี้จิตรกร ตุ๊ปี้แต็ก ตุ๊ปี้ก๊อบเขานะ วันนั้นเปิ้นก็มาตี้ตุ๊ลุงเนี่ย ฝากประกาศข่าวสารงานบุญตวย เอาข้าวแคบมาหื้อตวยนะ ป้อตุ๊ปี้ก๊อบนี่เปิ้นธุรกิจข้าวแคบ ลำดี เอากับน้ำพริกตาแดงอะ ทุกวันตี้ 23 ทุกวันตี้ 23 ของเดือนเน่อ ก็ตางคณะศรัทธาเปิ้นจะมีก๋านทำบุญอุทิศทักษิณานุปทาน ถวายหื้อกับครูบาเจ้าอินตา กตปุญโญ วัดศาลาเน่อ โดยเมตตาบารมีธรรม หลวงป้อต้านพระครูโชติสุวรรณสอน พร้อมด้วยคณะศรัทธาวัดศาลาทุกหอหลังคาเฮือน เปิ้นก็จะทำบุญอุทิศหื้อกับครูบาเจ้าอินตา กตปุญโญเน่อ เปิ้นก็มีเจ้าภาพทุกวันตี้เสาร์ วัดอันนี้เป๋นวัดหลวงศรีเตี้ยเน่อ ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง วัดของแม่สุขแก้วเขาน่ะเนาะ เปิ้นก็จะมีก๋านทำบุญอุโบสถนะ บูรณะอุโบสถ แล้วก็ซุ้มประตู๋วัดตวย ก็ใผตี้อยู่ละแวกใก้เคียงก็ไปร่วมบุญกุศลกั๋นเน่อ ทุกเวลานะ จะเป๋นเจ้าภาพปูนก็ดี เหล็กหินดินทรายต่างๆ ก็ไปติดต่อได้ตี้เมตตาบารมีธรรม หลวงป้อพระครูกัลยาณธรรมนิวิฐ หรือว่าครูบาเจ้าเสาคำเน่อ เปิ้นเป๋นเจ้าคณะตำบลตวยนะ เจ้าวัดวัดหลวงศรีเตี้ยตวยเนาะ ก็ขอประกาศ มา ณ โอกาสนี้ตวยเน่อ ประกาศแถมกำนึ่ง วัดม่อนจอมผ่อเน่อ อันนี้ไก๋หน่อย เปิ้นจะได้ยินหัว เปิ้นก็จะมีงานปอยหลวงเน่อ เปิ้นจะปอยหลวงอุโบสถของเปิ้นวันตี้ 6 7 8 วันตี้ 8 เนี่ยเป๋นวันตานละนะ วันตี้ 8 นี่นะ ก็ตังคณะพระสงฆ์เฮา ผู้จัดรายก๋านตังสายใต้โซนใต้ แล้วก็เวียงป่าเป้า ก็อาจ๋ารย์พระครูเปิ้นนัดประชุมกั๋นเนาะ หื้อไปปรึกษาหารือกั๋นตี้วัดดอนจั่นเน่อ วัดดอนจั่นก็เวลาก็ประมาณสัก 9 โมงนะ แล้วก็ฉันเพลกั๋นนะ กั๋นเฮาประชุมกั๋นแล้วฉันเพล แล้วก็เฮาก็อพยพไปปู๊นก่ะ ไปวัดม่อนจอมผ่อ วัดพระธาตุม่อนจอมผ่อ ครูบาดอยนะ เฮาก็ไปตานหัววัดกั๋นตี้หั้นเน่อ ศรัทธาเนาะ ไปตานหัววัดกั๋นหั้นเรียบร้อยนะ ก็ปิ๊กบ้านปิ๊กจองกั๋นนะ อันนี้ก็ข่าวสารงานบุญเน่อ ศรัทธาญาติโยมตังหลาย เดี๋ยวตุ๊ลุงก็จะตั๊กตังไลน์หื้อหน่อยนึ่งกั๋นเน่อ เป๋นจาใดพ่อง เอิ้นไปตังปี้น้องตังป้อเสี่ยวไซเขาเนาะ ฟังกั๋นอยู่เนาะ ป้อเสี่ยวไซน้ำดิบน้อย เอิ้นไปตังป้อเลี้ยงอินถากันทาตวยนอนปู๊น นอนปู๊นน่ะ ห้วยหักไม้ปู๊นน่ะ ป้อเลี้ยงถา หลายๆ ท่าน เอา อันนี้ก็มีโยม โอ้ ต้านเจ้าอธิการวิชา สุจิณโณ นะ อันนี้เปิ้นอยู่เจ้าคณะตำบลม่วงน้อย เจ้าวัดวัดป่าตาลเน่อ ป่าตาลก็อำเภอป่าซางนะ เปิ้นก็แท็กมา เอิ้นไปตางงาน ป้อครูตวยเน่อ ป้อครูสุทัศน์ กันทวังตวย แล้วก็มีโยมปี้ยุพิน ปี้น้อย หอมมาลา อันนี้บ้านแม่โยกปู๊นเน่อ ก็ฟังอยู่เจ้าอี้นะ ตอนนั้นมาก็มีป้อหลวงมงคล มูลชีพ นี่ ป้อหลวงโรยหั้นเนาะ ฟังชัดเจนดีเน่อ เป๋นก๋ำลังใจ๋ตุ๊ลุงตวยนะครับ ขอบคุณเน่อ ป้อหลวงเน่อ ป้อหลวง สท. แม่ครูทองคำ ทิวงศ์คำ จากเสาหินเน่อ ศรีบัวบานนะ เปิ้นก็ทักมา แล้วก็โยมสุมาลี ใจตาตวย จากเวียงป่าเป้า แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เจ้า อันนี้ปู๊นหนองห้าน้ำบ่อหลวงเนาะ แม่อำพร แม่แดงอำพร จากแตนดอกไม้ตวย จอมตอง แม่คำแดง คลองมี จากเมืองฝางเนาะ แม่สูนน้อย ยายไข่แก้วตวย โอ้ ยายไข่แก้วฟังอยู่เนาะ จากบ้านเส้งเนาะ ยายไข่แก้วจากบ้านเส้ง เปิ้นก็ฟังอยู่ อ้ายบรรจง กันทวงศ์ ปี้อ้ายไตโหเฮา ตั๋วแทนปี้น้องน้ำดิบเหนือนะ แม่หลวงสายฝน จันทร์กุณะ อันนี้อยู่หนองผาขาว ปี้น้องหล่ายปิงนี่ ยายแดง ดอกตาล่อม ก็ฟังอยู่ แม่อุ๊ยน้องเนี่ย โยมแม่มนจากพุทธนิมิตก็ฟังอยู่ คุณแม่สีดา คุณแม่กานดา ศรีเนตร ก็ฟังอยู่จากหางดงชัดเจนดีนะ แล้วก็มีแม่แสงเอ้ย ชุติวงศ์ ปู๊น เปิ้นอยู่ไก๋ อยู่อันแม่ย้อยสันทรายเนาะ อาจารย์ชัย ทองขัน นี่ ป้อครูเก่าเฮา หนองผาขาว ฟังอยู่ ยายจันทร์ เรือนใส แม่จันทร์ เรือนใส ก็ฟังอยู่ แล้วก็อันนี้แม่ชี จินพานี จินพานีนี่ก็เปิ้นก็ฟังอยู่เนาะ แล้วก็มีแถมหลายๆ ท่านตี้เปิ้นฟังกั๋นอยู่ ก็ขออนุโมทนา ขอบคุณในเมตตาธรรม ครูบาอาจ๋ารย์ก็ฟังกั๋นนักกั๋นหลายเนาะ วันนั้นก็ดีอกดีใจ๋เน่อ ตี้ไปจ้วยก๋านจ้วยงาน ไปร่วมมุทิตาจิต ไปนอนตี้เมืองฝางคืนนึ่งนะ ก็ได้รับความอนุเคราะห์หลายอย่าง ขอบคุณแม่จงดีตวยเน่อ เอาขนมเปิ้นทำเองนะ เอากับกาแฟเน่อ ตุ๊ลุงเอ้ยนะ ก็บ่เป๋นหยังเน่อ แต่ว่าใผตี้ตางเมืองฝางปู้นนี่ก็บ่ได้เหรียญ ก็ไปฮับตี้ร้านต้นบุญจงดี ร้านต้นบุญจงดีนี่เปิ้นก็อยู่เสาหินเน่อ ศรัทธาเน่อ ไปฮับกั๋นได้นะ เปิ้นเอาไว้บ่หลายนะ 50 ละ อย่างไหน 50 ตุ๊ลุงเอ้ยนะ จะหื้อแต๊ลองไปผ่อเน่อ เก่าๆ ใหม่ๆ นะ ไปฮับใหม่ก็ดีนะ แม่จงดีนี่ก็สนองงานครูบาอาจ๋ารย์หลาย สนองงานครูบาหลวงป้อต้านพระครูสุจิตานุรักษ์ตวย เวลามากิ๋นมาตานเนาะ เปิ้นจะเป๋นสะพานบุญ มาเป๋นตั๋วแทนหลวงป้อตวย จะกิ๋นจะตานตี้หั้นตี้นี่เนี่ย เปิ้นก็จะอันประกาศบอกบุญนะ บ่ใจ้ว่าไปบังคับขู่เข็ญเปิ้นใจ๋นะ เปิ้นก็ โอ้ กำมาตี้อันดอยนางแก้วนี่ 100,000 ปาย ศรัทธาเจ้าก็ 2 ปี๋ตี้ผ่านมานี่นะ เปิ้นตั้งแต่เริ่มแรกมาเนี่ย เปิ้นก็ลำดับลำดา ตุ๊ลุงก็หันเปิ้นเขียนไลน์มา ก็เข้าเงินไปเป๋นแสนๆ ศรัทธาเนาะ ก็แล้วแต่ใผแต่มันเนาะ สายบุญ ก็มันต้องมีผู้เป๋นสะพานบุญน่ะนะ ศรัทธาเนาะ สะพานบุญจะใดก็อย่างคุณแม่จงดี เชื้อกันทาเขาเนี่ยนะ ตี้เปิ้นจะกิ๋นจะตานตี้หั้นตี้นี่ เปิ้นก็บ่ได้ไปเน่อแม่เน่อ อันนี้อี่แม่ขอฝากไปฮอมไป ก็ได้ บ่เป๋นหยัง ตางโซนใต้นี่ก็มีนะ แม่เพ็ญ ขาวเตี้ย อันนี้ก็สะพานบุญไปหลายๆ วัดนะ คุณแม่เพ็ญ ศรีเตี้ยนี่คนสู้ชีวิตนะ ศรัทธานะ เปิ้นก็ลุกมาเมื่อเจ๊า ใส่ฮอมก็เป๋นรากหญ้าอย่างเฮาเนี่ย ศรัทธา เปิ้นก็บ่ใจ้ร่ำใจ้รวยนะ แต่ว่าถ้าว่าเปิ้นกิ๋นเปิ้นตาน ใส่บาตรหยาดโปกกานี่ ปดโตซ่ารถตางหน้านั้นเต็มนะเน่อ มาม่ายำๆ ไวๆ ปลากระป๋อง เอาไปใส่เณรน้อยตี้โบสถ์พักร้อนนี่นะ ตุ๊ลุงหันมากับต๋าแล้วเนาะ โพดไปตางวัดหลวงศรีเตี้ยนะ ครูบาเจ้าเสาคำนี่ โอ้ย เปิ้นมีเมตตาธรรมสูงเน่อ เปิ้นเวลาว่ามีก๋านมีงานเนี่ย ตุ๊ลุงต๋ามตี้ไปสนองงานไปจ้วยงานเปิ้นนะ คนเต็มวัดเต็มวา วัดเปิ้นก็เจริญรุ่งเรืองเน่อ วัดกว้างวัดขวางใหญ่อยู่ตี้ก๋างชุมชนน่ะ ศรัทธาเนาะ ก๋างชุมชน นี่เปิ้นศิษย์กุนกุฏิกตัญญูจากครูบาสุรินทร์ สุรินโทนะ ศรัทธา ครูบาสุรินทร์นี่ดังเน่อ ศรัทธา อันคุณยอดรัก สลักใจ นักร้องนี่ แต่ก่อนเปิ้นเป๋นนักร้องใหม่ เปิ้นก็ไปเล่นดนตรี ก็มีความดังสักตะฮือแหละ แล้วเปิ้นก็มาได้ของดีจากครูบาสุรินทร์เนาะ มาเป๋นโยมอุปัฏฐากว่านะ เวลามีงานเนาะ มีงานวันเกิดครูบาสุรินทร์เนี่ย เปิ้นจะเอาดนตรีนะมาเปิดคอนเสิร์ตกั๋นว่านะ ตี้วัดหลวงศรีเตี้ยนะ ศรัทธา แล้วก็มีดาราเนาะ ศตวรรษก็เป๋นคนศรีเตี้ยดู นี่หลายละเนาะ สมบูรณ์ บุญญาโรจน์เนาะ เจ้าของผลงานเพลง หลายๆ เพลงอะ อันนี้ โอ้ สมัย โอ้ เมินแล้วเน่อนี่นะ แต่เปิ้นก็เส้งบุญไปแล้ว ศรัทธา โอ้ ปี๋นี้นี่นักร้องก็ดี พระสงฆ์ก็ดี หน่วยงานใดก็ดี เปิ้นต๋ายกั๋นนักเน่อ ศรัทธาเนาะ อย่างตี้นัก ล่าสุดนี่ก็พระเอกในดวงใจของคนหลายๆ คนนะ สรพงษ์ ชาตรี นะ เปิ้นก็เสียแก่ชีวิตด้วยวัย 71 ปี๋อะเนาะ นะ โอ้ นักร้องก็ต๋าย พระเอกนักแสดงก็ต๋าย ใผจะไปอยู่ก้ำฟ้าลุงเอ๋ยเนี่ยเนาะ คิวใผคิวมัน อย่างตุ๊ลุงว่านั่นเนาะ ฉะนั้นจะไปประมาท กาดจะไปตกเน่อ ว่ากับเปิ้นตุ๊ ตุ๊ก็เหมือนกั๋นแหละ ตุ๊เป๋นคนไปนะ แต่ตุ๊ลุงเป๋นหวัดเนี่ยพ่อง เขาเข้าใจ๋โควิดแล้วกั๋นนั่น ใจ๋หายวาบ แต่ไปกวดก็ดีเหมือนกั๋นแหละ ไปวันจันทร์เนี่ยอาจจะไปกวดได้ก้ำจ๊ะเนาะ โรคนี้มันจะร้ายแรงสักเต้าใดโยมนะ กิ๋นยาเข้าไป กิ๋นน้ำขิงไป กิ๋นน้ำฮ้อนเน่อ ไปกิ๋นน้ำอุ่นนะ ไปกิ๋นน้ำเย็น คันไอก็ไอแห้งเนี่ย สงสัยนะตุ๊เน่อ วันนั้นพระครูเปิ้นก็จวนไปว่านี่ก็ได้เนาะ จวนไปดอยนางแก้ว ก็ว่า เป๋นหวัดเน่อ เมื่อยกะ กั๋วไปติดอาจ๋ารย์ก็เลยบ่ไปสักกำ ว่าก็อยู่กิ๋นหยูกกิ๋นยาเนี่ย วันนี้จะไปจูงศพแหมแล้ว ตี้ตี๋นดอยเนี่ย เปิ้นเกยสั่งส่งข้าวจังหันเนาะ ก็จะไปจูงศพ คืนแล้วก็บ่ไปสักกำ วันสุดท้าย เพราะหยัง เพราะว่าได้ออกรายก๋านเนี่ย วานี้ส่งกระแสเสียงไปตางปู๊นเน่อ ไปตางเวียงป่าเป้า ตางสถานีแม่ขจารย์โมเดิร์นเรดิโอปู๊น สองคืนนะกั๋นเนาะ แล้วก็เฮือนห้วยตองสักเฮ็ดอะเนาะ ก็คือมาทำหน้าตี้อะนะ ศรัทธาญาติโยม อาจ๋ารย์พระครูเปิ้นหื้อแตนก็แตนไป ก็แตนกั๋นไป เดี๋ยวนี้ก็ยังแควนไปแล้วเน่อ เป๋นหวัดเป๋นอาเนี่ย ไอเป๋นเติมได้เนาะ เอาละ สมัยกาลในกาลตอนนี้ตุ๊ลุงก็จะเช็คคลื่นแล้วเน่อเนาะ ใผยังฟังอยู่ เสียงแหบเสียงแห้ง ฟังกั๋นอยู่ก่ออี้นา ตุ๊ลุงก็จะเช็คสาย ปี้น้องตางเมืองฝางก็ดี แม่แจ่ม องคลุงในเมือง พดแถวเมืองลี้ก้า เวียงป่าเป้าก้า จะลองโทรมาทักทายตุ๊ลุง ฟังอยู่เน่อ หรือว่า โอ้ ชัดเจนดีเน่อ นะ เป๋นก๋ำลังใจ๋ตุ๊ลุง กิ๋นน้ำอุ่นเน่อ นะ ก็โทรกั๋นมาได้เนาะ เจริญปอน เจ้า ไหว้สาเจ้า วันนี้เจ้าหน่อยเนาะเจ้า ขออนุญาตอันตอบป้อหนานจันทร์ตะวานะเจ้า เปิ้นว่าเรื่องคนดีนะเจ้า นาทีปายนะเจ้า เป็นคนดีมีศีลธรรมประจำจิต เป็นคนดีนำชีวิตประทิศผล เป็นคนดีมีใจ๋หื้อบ่วกวน เป็นคนดีสร้างคนบนความเพียร เป็นคนดีมีมโนดับโทสะ เป็นคนดีย่อมชนะตางหนามเสี้ยน เป็นคนดีบริสุทธิ์ดุจแสงเทียน เป็นคนดีเล่าเรียนเพียรวิชา เป็นคนดีอยู่ตี้ไหนบ่ตกต่ำ เป็นคนดีช่วยค้ำนำคุณค่า เป็นคนดีเหมือนมีฤทธิ์เดชโสภา เป็นคนดีประดับกาฟ้าอุ้มชู เป็นคนดีเมตตาสุขปรากฏ เป็นคนดีตึงหมดบ่หดหู่ เป็นคนดีใผปะเห็นก็เอ็นดู เป็นคนดีโลกฮับฮู้สู่โลกกว้าง สู่โลกกว้าง เป็นคนดีละชั่วตั๋วตัณหา เป็นคนดีตั้งหน้าปาขวนขวาย เป็นคนดีบ่มีสุขทุกข์สบาย เป็นคนดีตึงดีใจ๋คลายกังวล เป็นคนดีมีสวรรค์มั่นในอก เป็นคนดีคุ้มนรกหลีกผล เป็นคนดีดุจดวงดาวพราวสกล เป็นคนดีกันกู้คนโลกพ้นภัยนะเจ้า อันนี้ตอบป้อหนานจันทร์ตะวานะเจ้า สำยองวันละกำนะเจ้า กำว่าฟังผ่อนะเจ้า ภาษาไทยแปลว่าฟังดูนะเจ้า ไหว้สาเจ้า แม่ครูนงลักษณ์เน่อ แม่ครูนงลักษณ์นี่เปิ้นจตุรัสนะ ได้ฮับหนังสือแล้วนะแม่เน่อ เปิ้นอยู่ 139/1 หมู่บ้านไข่มุก 1 ตำบลป่าแดด อำเภอเมืองเชียงใหม่เน่อแม่ สักวันจะเอามาออกเผยแผ่เน่อ กำกลอนนี่แม่ก็ บ่ใจ้กลอนละ เปิ้นก็เขียนหลายอย่าง เจริญปอน ครับ ไหว้สาครับ โอ้ ป้อน้อยบุญปั๋นมาแล้ว โอ้ ได้โทรหาตุ๊ลุงสองสามวันละ นั่นกะ นั่นกะ ฟังหาอยู่นะ แต่เมื่อแลงก็ฟัง เมื่อเจ๊าก็ฟัง แต่บ่โทรปานใด เป๋นหยัง ตุ๊ลุง สบายดีกะ เป๋นหวัดกะ เป๋นหวัดหน่อยนึ่ง เป๋นหยัง โอ้ กิ๋นยา กิ๋นยาหื้อเน่อ พักผ่อน ตุ๊ลุงเน่อ ไปไหนเน่อ นั่นกะ ไปไหนอะ อยู่วัดนี่กะ ผมมันเลาะก๋างนะ อยู่เก๊าก๋าง ผมมันเลาะก๋างแล้วแหละ ขอไหว้สาตุ๊ลุงเน่อ ฟังเป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อ ขอบคุณป้อน้อยนักๆ เน่อ สาธุ สาธุ นึกภาพได้อยู่เน่อ ป้อน้อยเน่อ มานั่งอู้กั๋นตี้ในวิหารน่ะนะ ตี้ลุ่มน่ะ เจริญปอน นมัสก๋านเจ้าค่ะ แม่จื้อหยัง อยู่ไหน แม่พลอย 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 บ่อสร้าง บ้านบ่อสร้างกะ บ่อสร้าง เจ้าค่ะ อันตุ๊ลุงได้อมมะนาวกับน้ำอุ่น อะไร จิบน้ำอุ่นมะนาวเจ้า อ๋อ น้ำอุ่นกับมะนาวเนาะ เจ้า จิบตลอดเลยนะ น้ำอุ่นกับมะนาว หิวน้ำก็ จิบ จิบ จิบเนี่ย มันจะเสียงหายเลย หายแต๊เจ้าเนี่ย ฮะ มันหายแต๊เจ้า โอ้ ดีละ ดีละ เป็นหวัด เป็นไข้นี่นะ น้ำอุ่นกับมะนาวเนาะแม่เนาะ น้ำมะนาว น้ำอุ่นเนี่ย อ๋อ ดีละ ก็เดี๋ยวก็จะกิ๋นนะกะเนาะ นะกะ จิบ จิบเถอะ ถ้ามันน้ำอย่างอื่นมันส่วนน้ำขิงมันก็ฮ้อนเนี่ย แม่นอะ มันเผ็ดจริง มันจะไปบาดคอ โอ้ ดีแล้ว ต๋ามหายาแม่พลอย ขอบคุณแม่พลอย บ่อสร้างเน่อ บ่อสร้าง บุญฮักษาเน่อ บุญฮักษา สาธุ เดี๋ยวก่อน ไอ้ดอยน้อยกับอันดอยหล่อนี่ใก้กั๋นก่อเจ้า อ๋อ ตำบลเดียวกั๋น ดอยหล่อใก้กั๋นเนี่ยก่ะ อยู่ติดกั๋นเนี่ย อยู่ห่างกั๋นเหรอ ห่างกั๋นหน่อยนึ่ง ห่างกั๋นไปหน่อยเดียว บ่ไก๋ ท่านจะไปเส้นไหนอะเจ้าเนี่ย บ่เกยไป บ่เกยไปก็บ่จ่างว่า ตุ๊ลุงก็บ่จ่างว่าแหละ ใจ้ ว่าตั้งเจ้าไอ้ตี้อะ บ่จ่างว่า ยังเกยมา โอ้ ไปมีหยังตางปู๊น โอ้ โห จบข่าวก็ว่าตางไมค์เลย หลังไมค์ หลังไมค์แม่ ไปดอยติ คนละเส้นตางกั๋นแล้ว เจริญปอน กราบไหว้สาครับ โอ้ เณรรัก เณรรัก ครับ วันนี้ก็จะได้กลับไปก๋ำลังใจ๋หลวงลุงเน่อ วัดสันเหมือง ครับ วันนี้ก็ฟังสาระต่างๆ ก็มีสาระดีเนาะ วันนี้ วันติ๊ด วันนี้ก็ขอหื้อหลวงลุง ถ้าจะเดินตางก็ปลอดภัย ขอหื้อหายไวๆ เน่อ อากาศมันเปลี่ยนครับ อากาศมันขึ้นลงนะครับเนาะ ใจ้ก่ะ ครับ อากาศมันบ่แน่นอนบ่าเดี่ยว นึกจะเป๋นฝนก็เป๋น นึกจะฮ้อนก็ฮ้อนเนี่ย มันฮ้อนกำเดียวเย็นกำเดียวนะครับเนาะ แม่นละ แม่นละ ครับ ได้ก็เป๋นก๋ำลังใจ๋หลวงลุงนะครับ ขอบคุณหลายๆ เน่อ ครับผม เณรรัก เณรรัก พระอาจารย์เณรรักเน่อ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่องปู๊นนะ ต่อไปเจริญปอน ไหว้สาเจ้าท่านนั้น โยมแม่ฟังอยู่เน่อ เฮ้ย แม่จันสีเขานี่มากดแม่นนำเลยฮะ เจ้า เปิ้นตังหลายก็กั้นเอาไหนก็ได้ อันนี้นี่ติดกู้กำเนี่ย แม่จันสีเขานี่นะเนาะ สุขา มันเป๋นจะใด กดจะใด มายืมว่ามวย ก็กดเนี่ย ซ้ำเตยก็ฟังอย่างเปิ้นนอนหลับอยู่อะ เป๋นหวัด เป๋นหวัดเจ็บคอ นั่นก่ะ ตุ๊ลุงก็เป๋นหวัดเหมือนกั๋นเน่อ เจ้า แต่กิ๋นน้ำมะนาว เจ้า ตั้งแต่แรกมาแล้ว กิ๋นน้ำอุ่นน้ำมะนาว อย่างอันแม่พลอยบอกนะ เจ้า ยินดีแม่จันสีเน่อ เจ้า แม่อุ้ยอินเขาเนี่ย โอ้ เปิ้นยังมากดเน็ตลำเลย เขาว่า เอา ยายน้อย ตุ๊ลุงล็อกกั๋นไว้ก๊ะ เอาไปล็อกคือเปิ้นตึงมาเบอร์แรกกั๋นน่ะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลปพร ศรีเตี้ย บ้านโฮง ละปูนเน่อ ได้ไหว้พระวันนี้ก็มีบุญแถมวันนึ่ง ตื่นมาก็ได้ยินเสียงน้ำเสียงธรรม ได้ไหว้พระโตยตุ๊ลุง ได้ฮับปอน ได้ฟังธรรม ได้ฟังนิทานโตยตุ๊ลุง ก็เมื่อแต่เจ๊ามาแล้วเน่อเจ้าตุ๊ลุง กราบไหว้สาเน่อ สาธุ สาธุเจ้า อันนี้ก็แม่สุแก้ว ศรีลาภรณ์นะ 089 955 6506 เจริญปอน กราบนมัสการด้วยความเคารพ โอ้ สายบุญมาแล้ว หลวงพ่อมานิต โอ้ เกียมพร้อมก่ะ กดทีไรติดทุกที ถ้าตุ๊ลุงยองเปิดสายทีไร เขาว่า เอาต้องปลายๆ ก็ได้ ตุ๊ลุงว่า ครับ ถ้าเข้าได้ว่า เข้ามาเลย สายบุญ สายบาป สายสะปานเนาะ ถ้าสายบาปนี่ยาก สายบาปมี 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 สายบาปไม่มี สายบาปมีนะ คนมันทำบาปมันได้น่ะ แล้วเฮาก็บ่หื้อเขาทำบาป เวลาคนตี้ทำสายบาปหมดนี่มันจั้งสองสามคนน่ะ นึ่ง คนขี้ลัก สอง คนขี้โกง สาม คนขี้เล่นเนาะ สี่ คนตี้มันเนี่ยบ่ดีดักน่ะ มันตึงบ่ดีเนี่ย อันหมู่นี้สายบาปมันจักจูงกั๋นเข้าคอกเข้าตารางหมด คนตี้เปิ้นสายบุญเปิ้นไปกิ๋นไปตานตี้ไหน ตี้ไก๋แสนไก๋คิดเถิงได้ ไปบ่เถิง ฝากสตางค์ไปฮอม บ่มีสตางค์ยกมือสาธุเปีย ขอทำบุญไปเน่อ แม่ตี้อยู่บ่อสร้าง ถ้าแม่ใค่ไปไหว้ไปสา ไปกราบตุ๊ลุงยอง ไปไหว้หลวงพ่อสาธุ กิจจานันท์ รองเจ้าคณะอำเภอดอยหล่อ ก็ประมาณวันที่ 3 ถึงวันที่ 4 เนี่ย เมษายน ตุ๊ลุงจะขึ้นไปตานข้าวสาร สุมาคารวะหลวงพ่อสาธุ กิจจานันท์ กับตุ๊ลุงยอง แม่จะโทรเข้าสายวันพัดหน้าก็ได้ วันศุกร์ก็ได้ แล้วตุ๊ลุงจะฮับฟัง ถ้าแม่ใค่ไปตวยตุ๊ลุงนิตกับหมู่แม่จ้องตี้จะหมู่ป่าไม้แดง สำนักสงฆ์ฮอมบุญ มาเต๊อะ แม่เกิดอยู่ตี้หน้าวัดบ่อสร้างตี้ครูบาแก้วเนาะ ตุ๊ลุงนี่ไปฮับเอาน่ะ กี่โมงกี่ยาม เฮาไปนัดกั๋นแหมกำ แม่บ่ได้เกยไปสักเตื้อ เดี๋ยวตุ๊ลุงจะเป๋นสะพานบุญไปหื้อ จักจวนให้แม่เตียวตังค์ ตุ๊ลุงบ่ต้องกั๋ว บ่มีสตางค์ก็บ่เป๋นหยัง ตุ๊ลุงนี่ดีดกับรถ บุกเดี่ยวนึ่งกับรถ แล้วตุ๊ลุงยองเนาะ ครับ ผมเกียมไว้แล้วเนอะ ข้าวสาร เดี๋ยวไปดำหัว หนึ่งกระสอบใหญ่ ไหว้สมาคารวะ เดี๋ยวอู้แต๊เล่นในห้องเนาะ แต่ผมว่า เอาลงล่ำด้วยกายก็ดี ด้วยวาจาก็ดี ใจ๋นั้นมันต้องคิดอะ ใจ๋นั้นคิดดีอยู่เสมออะ แจ้ง ครับ ก็กึ๊ดเถิงหากั๋น ค่ำก็กึ๊ดเถิงหากั๋น ไปไหนปะหน้ากั๋น ยิ้มใส่กั๋นเยอะๆ แต่ว่าต้องยินดีกับศรัทธาญาติโยมบ้านแม่จ้องเนี่ย ตี้ขึ้นมาเยี่ยมตุ๊ลุง ตึงน้องแต้น้องไป ตึงลูกตึงหลาน ตึงหลายๆ คน ยิ้มใส่เงินว่าตุ๊ลุงอย่างว่าขาวอะ โอ้ เอาดี อยู่ดี อากาศดีเนาะ อาจารย์ ตุ๊ลุงเนาะ ครับ อยู่ที่ดี อากาศดี อาหารดี อารมณ์ดี ทุกเจ๊าทุกวัน ไม่ต้องมีโกรธ ไม่ต้องมีโลภ ไม่ต้องมีหลง สละได้แล้ว สาธุ ครูบา สาธุ ท่านตุ๊ลุงยอง หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญน่ะ ไหว้สาครับ เจริญปอน เจริญปอน อู้ดังๆ ไม่ได้ยิน แม่อยู่ไหน กราบไหว้สาธุ แม่อยู่ สมน้อยเจ้า แม่คำแดงกะ เจ้า คลองมี เจ้า ตั้งแต่ตี 3 ฟัง แม่สุนน้อยเนาะ ให้ไหว้พระสวดมนต์ โดยทุก ดีแล้ว ดีแล้ว เป็นบุญเป็นกุศลนะวันนะ ก็เดี๋ยวก็ฟังแต่พระครูนำกำเนอะ พระครูวรธรรมนาถตัดต่อเนี่ยเนอะ สาธุ สาธุ บุญฮักษา 0899556506 เจริญปอน ไหว้สาครับ ปอถนัดทำแล้ว ครับผม ปอถนัดเนาะ ไหว้สาครับ โขงเป๊า โขงเป๊า หมู่ 4 ครับ โอ้ โขงเป๊าเปิ้นก็ฟังกันหลายเนอะ ใกล้สถานีนะปอเนาะ ครับผม ไหว้สาครับ เจริญปอน โธ่ หน้าวัดพระธาตุศรีจอมทองก็ฟังเปิ้นจังโทรมานะ เปิ้นฟังอยู่ก่อ เจริญปอน เจ้า สาธุเจ้า แม่น้อม สุภาวงศ์เนาะ เจ้า โอ้ ลุงน้อยปันเปิ้นอย่ามาตานข้าวสารแต่ ลุงน้อยปันไหน หลวงพ่อมานิต หลวงพ่อมานิตเจ้ากะ ลุงน้อยปัน ลุงน้อยปันนี่ ไปปิดตูเจ้าเจ้ากะ หลวงพ่อมานิตอะ ว่าลุงน้อยปัน เอ้า เป็นรถยศเปิ้นนี่ เปิ้นปิดตูเจ้ามาห้องเปิ้นเป็นน้อย ลืมไปจ้ะ เสียงหนุ่มเนาะ ตาจางเนาะ ท่าจาง ปล่อย อย่าปล่อยเขาหอนไปได้ ใครหันลุงพ่อมานิตว่า มาแล้ว มาแล้ว วันที่ 3 ที่ 4 น่ะ 3 4 วันที่ 5 มา ป้าแล้วนะ ตุลุงไปให้ดุงแล้ว 5 ถึง 10 ธันวา อ้าว ขอบคุณแม่น้อมเนอะ แม่น้อม สุภาวงศ์ เอาน้ำผึ้งมาตานสองขวด น้ำผึ้งมาตานด้วย เจริญปอน เจริญปอน แม่อยู่ไหน ติดแล้วแม่ โอ้ เข้ามาใหม่เนอะ ตุลุงใจเย็นอย่างมัน เอา มาใหม่ มาใหม่แม่ มาใหม่ เจริญปอน เจ้า แม่สาเจ้า อ๋อ มาแล้ว แม่ละ แม่เหลียว แม่เหลียว โขงเป๊า เจ้า อันนี้ ฟังแต่เจ้าแล้วเจ้า ตุลุง อ๋อ ดีกะ ดีกะ โอ้ อันนี้หมู่ 11 เนอะ หมู่โขงเป๊านี่นะ เจ้า หมู่ 4 ยายนวลน่ะ ฟังตึงบ้าน หอก็บ่แจ้ง อีก ยายนวล เป็นหยังก็เอาแม่เหลียวเนี่ยเป็นตัวตั้ง เจอกับแม่บัวขีแล้วน่ะ แม่ก้อยก็เจ้านี่แหละตุลุง ดีแล้ว ดีแล้ว เจ้า แม่แสนเจ้า เจริญปอน แต่ว่าแม่หลวงปั้นปัญญาตาโจกก็โทรมาดู มาคำว่า เจริญปอน กราบไหว้สาตุลุง แม่นางโอนะ ใช่แล้ว ฮะ ไม่ใช่ แม่สุมา ยา โอ้ แม่หลวงสุมา ลังกาพินมาแล้ว เจ้า กำลังใจตุลุงเนอะ โอ้ ฟังอยู่ ดีกะ เจ้า หลวงตื่นแล้วเนาะ หลวงหลับแล้วเนาะ แล้วปิ้นหยังก่อ ปาห้า เจ้า ปาห้า ปาเมืองจี ปาห้า เจ้า เมืองจี กราบไหว้สาตุลุงเนอะ ขอบคุณเนอะ ฟังอยู่เจ้า หลับไปฟังไปเนี่ย แม่พลอยมณีก็ให้ฟังอยู่มื้อนี้ เจ้า ฟังกะ วันนี้มันได้ไลน์ไปสักกำ เป็นหยัง เป็นหยังเนาะ เจ้า ก ราบไหว้สาเนอะตุ๊ลุง กำลังใจนะเจ้า ชัดเจนดี เมืองจีป่าห่าเนอะ เอ๊ะ ตังแม่สำรวยเขาก้า ปอมาลีเขา แล้วก็น้อยหนานทหารเก่าดักไว้นะ โทรกันมาเนอะ ฟังกันอยู่ก่อ เจริญปอน แม่สมจิตเขาอะ เมืองจีโลง เมืองจีใหม่กัน แม่สมจิตนะ เจริญปอน ติดแล้วแม่ กราบนมัสการเจ้า แม่หยัง แม่หยัง แม่สุแก้วเจ้า เออ แม่สุแก้วทำแล้ว แม่สุแก้ว เจ้า อันนี้อย่างหนึ่งเลยเจ้า เออ อย่างหนึ่ง สารภีอย่างหนึ่งเนาะ เออ สารภีอย่างหนึ่ง ใกล้ๆ กับบ้านป้อหนานสายัณน่ะเนาะ เจ้า ได้ฟังตึงวันนะเจ้า ดีแล้วแม่เนอะ แม่สุแก้ว เจ้า โอ้ ดีแล้ว ดีแล้ว ฟังกันไปตึงวันเลย ก็เดี๋ยวต่อแฮม ท่านพระครูวรธรรมนาถจะต่อตุ๊ลุงเนี่ยนะ เจ้า ฟังเจ้า สาธุ สาธุ วันพุธแลงก็มาอยู่เนอะ บ่าย 3 เป็นรายการตุ๊ลุง บ่าย 3 โมงแลงนะ พุธวันจันทร์เนาะ เจริญปอน เจ้า ไหว้สาเจ้า แม่บัวลมมาปินตา เจ้า คือใส่น้ำมันผึ้งตวยเนอะ น้ำมะนาว น้ำอุ่น น้ำผึ้งกินด้วยกันน่ะ ดีเจ้า แต่กะ แต่กะน้ำผึ้งมีกะ มี มี เออ ใส่จ้อนหนึ่งก็ใส่น้ำอันเน่าเนี่ย อ๋อ อันถามมากกว่าเอาเกลือตัดให้หน่อยนึงเจ้า โอ้ ดีแต๊ เออ เออ เจ้า นั่นกะ เจ้า เป็นตำหายา ฟังอยู่ตี 3 นะ มันตึงตื่นนะเจ้า โอ้ ตื่นมาก็เปิดวิทยุมันหลับๆ ฟังๆ อย่างคนอื่นว่านะ เออ ฟังไปหลับไปเนาะ เจ้า เจ้า เป็นกำลังใจให้เนอะ ฟังทุกวันน่ะ โอ้ ขอบคุณ ทุกองค์เจ้า แม่บัวลมมาปินตาเนอะ สอนอเนอะ เจ้า หนองสมณะ อันนี้เปิ้นจิตอาสาเนอะ โหโต เอาซาเล้งไปฮับคนเฒ่าไปวัดไปวาส่งถึงบ้าน แม่บัวลมมาปินตา หนองสมณะ ฟังหลวงพ่อ เมตตาเนาะ เมตตาเนาะ มาตุ๊ลุงนี่คนสองคำ เมตตา เมตตาใน แม่แจ้ห่มเนาะ แจ้ห่ม ขึ้นแล้วไปใจมันได้ ขึ้นแล้วนะ มหาเสาแก้วเยอะ ท่านมหาเสาแก้ว พระครูปริยัติรัตนโชติ ครูบาเพิ่นมาวันศุกร์อะ ครูบาแก้วเหมือนกัน เมตตาเนาะ กำลังใจทุก สาธุ สาธุ เขาไม่ฟังเราเลยอะ เมตตา เมตตา เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่อยู่ไหน เทวดานัก โอ้ เนี่ย ตุ๊ลุงเย็นๆ มาเนอะ ฮะ ฮะ ฮั่น ฮั่น มาเป็นลายไปแล้ว เอามาใหม่นะแม่เนอะ มาใหม่ มาใหม่ ไปกดฝักสายไป เจริญปอน ไหว้สาตุ๊ลุง นี่ก็ ติดตามเราฟังแต่เจ้าแล้วครับ ปอหนานประเสริฐ ครับ วันนี้เนาะ ปอหนานประเสริฐเนาะ เออ เสียงแหบเสียงแห้งเนาะลุงเดี๋ยวนี้ วัดเนาะ มันเปลี่ยนฤดูครับเนาะ บึดอันหนึ่ง บึดอันหนึ่ง บึดฮ้อน บึดหนาว บึดเย็นครับเนาะ แต่ เกษตรนาแดง ลุง ตุ๊ลุงรักษาสุขภาพดีๆ เด้อครับ เด้อ จะเป็นโอ้โห ลุงใส่แก่ ประสบการณ์เอาไว้เข้าไป เออ แต่ โอ้ ปอหนานนี่ ความเจ็บอย่าไข้ครับ ความไข้อย่าได้ใกล้ได้ไกล ได้เบียดเบียนเด้อ ขอบุญพระบุญธรรม บุญศีลบุญทาน รักษารักษา อันตุ๊ลุงอยู่ดีมีสุขครับ โอ้ ขอบคุณปอหนานเนอะ สาธุ สาธุเนอะ ครับ ปอหนานประเสริฐ นาแดง นาน้อยเนาะ ปอลามนี่เรา ปอลามก็ขาหนองบัว เราฟังกันอยู่ ปอลาม ปอลามก็ขาหนองบัว พี่น้องหลายปิ้ง เจริญปอน ไหว้สาครับ โอ้ โอ้ ป้อบุญศรี ป้อบุญศรีญาณะ ครับ หนาขนาดครับ ติดแล้ว ติดแล้ว ป้อบุญศรีเอ้ย โอ้ คือตึงหาขนาด เอ้า สถานเป็นโรคระบาดเกินเฮ้ย ทั้งเพี้ย เออ เออ ทั้ง โอ้ ต่ำเนี่ย ป้อบุญศรีเอ้ย มันนึงมีไอ้กูบ้านกูจองแล้ว เดี๋ยวนี้แวดหน้าแวดหลังอยู่เนี่ย เออ ครับ ครับ เข้า มันจะกลายเป็นหวัดธรรมดาไปแล้ว เออ ไข้หวัดใหญ่ธรรมดานี่ก็กินยาซิฟี กินยาพารากันไปเนาะ นี่ก็หลายสุดแล้วนะ เสียงปิ้นแผงแล้วค่ะ ยาพาราเนี่ย โอ้ หนักเกณฑ์เลยครับ รักษาสุขภาพให้ดีนะครับ ตุ๊ลุงครับ เออ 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 โอ้ เป็นห่วงเป็นหามขนาดเหมือนกันนะครับ ได้ยินว่าปอหลวงมนตรีเขาโดนกักตัวมาเนี่ย เต็มเต็มเลย ปอหลวงมนตรีเทพวงศ์ โอ้ เนี่ยโดนด่าหมด โอ้โห ไปเนี่ยส่งน้ำท่าน เออ วันนั้นน่ะจ้ะ ป้าโต โอ้ พวกตั้งนั้น พวกเป็นกันหลายกะ เออ เออ นักหนาป้าป้านแต๊ๆ ดีกับ ติดกับเป็นเจิบเป็นเจิบ โอ้ มันเป็นหยัง ดีกับตุ๊จอมติดอะเนาะ หมู่ไหน หมู่ไหนเหมือนกันเลย โอ้ ผมก็ยัง อันนี้เป็น นแก้วหลอดฟ้าไปฮะ ผมว่า ดีแล้ว ดีแล้ว โอ้ คนบริการสังคมดู โฆษกเนี่ยเป็นหยัง ยินดี ป้อบุญศรี โฆษกมันเปลี่ยนกันแล้วเดี๋ยวนี้ ฮะนะ ป้อหลวงมนตรีก็เป็นโฆษก แล้วก็ว่าวันนี้เปิ้นไปนั่นเนี่ย น้ำมนต์ของอันท่านอาจารย์กับท่านพระครูแล้วก็ ดีแล้ว ดีแล้ว ครับ เปิ้นกินน้ำมนต์ เปิ้นกินแก้วกันก๊อกน้ำอันเดียวกันกะ ที่จะเป็นปุ๊กอะ โอ้ ไปอันเดียว กินอันเดียวกันนี่มันได้แหละ โธ่ ดีกะผมก็เลย ผมมากินแต่เปิ้นสักกำ เลยหลอดแก้วหลอดฟ้าไปเลย โอ้ เป็นแก้วหลอดฟ้า มันมักน้ำมนต์อะ ขอบคุณ ขอบคุณป้อบุญศรี ครับ เด้อ ขอบคุณนะครับ รักษาสุขภาพให้ดีนะครับ ไหว้สาครับผม ป้อบุญศรี ญาณะ เมืองฝาง แม่อายเปิ้นเด้อ พี่ว่าป้อหลวงมนตรีนี่ก็เป็นโฆษกเหมือนกันแล้วเนี่ย กำไม้ก็เหมือนกันเด้อ เอาเจลฉีดนะกำ เอาแอลกอฮอล์ฉีดนะกำ เจริญปอน เจ้า กราบไหว้สาเจ้า แม่ปราณี ยังหายใจได้แต่ มณีจร มม เจ้า ออกแต่เช้าแล้วกันตุ๊ลุงอะ ฮะ ออกแต่เช้าเลยเนาะ เขาก็ตามเวลาเปิ้นอันนี้ ก็บ่ายโมงตุ๊ลุงก็ลุกอันนี้ 3 โมงก็เข้ารายการน่ะ เจ้าค่ะ ตื่นเนี่ย ตื่นมายังโทรมายังติดอยู่เนี่ย เอาเปรียบกันเนี่ย เปิ้นฟังตั้งแต่แรก เปิ้นฟังแต่แรก เปิ้นโทรยังติดเนี่ย อันนี้ตื่นมาปุ๊บโทรมาติดเลยอะ เจ้า เจ้าว่า อ้าว โอ้ ตุ๊ลุงมองว่าเปิดสายนี่เนาะ แม่นละ ก็เลย เปิดสายเจ้าหน่อย มาโทรก็ติดเลยอะ เจ้า ให้กำลังใจตุ๊ลุงเน้อ ขอบคุณแม่ปราณีเน้อ สาธุ เจ้า สาธุ เจ้า มณีจร มม เน้อ นี่นะ แม่เมาขี้เหล็ก ตางหลังกาดแม่สาวนี่ มณีจักรเน้อ โอ้ย ติดแล้ว ติดแล้ว แม่จรูน ไหว้สาเจ้า แม่จรูน ท่าน ปกปิงเมือง กินละ กินละ กินอิ่มนะ กินน้ำขิงด้วยอากาศ น้ำขิงก็กินนะแม่ กินเหมือนกัน กินเลยๆ ฮะ กินทั้งวันก็ได้ มันเป็นอย่างกิน ก่อนนั้นก็ แต่น้ำ ก่อน เจ้า ดีละ กิน ก็หาย อย่างป้อบุญศรีว่านั่นกะ เอาเขาจะเป็นไข้หวัดใหญ่ เป็นธรรมดาไปแล้ว มันเป็นไปแล้ว แบบอันทั่วไปเลยอะ หมอเปิ้นว่าจะเป็นกู้คนน่ะ เจ้า สาธุเนาะ แม่จรูน ดูแลสุขภาพนะเจ้า ปกปิงเมืองนะ เจ้า เปิ้นก็ฟังอยู่ สาธุนะ เอาขิงนั่นน่ะ เอาขิงเป็นตี้ตั้ง ยามก่อนเลี้ยงควายด้วยกันนะกะ อันนี้น้ำพริกขิง อันนี้น้ำพริกฮาเนาะ ไปเปลี่ยนเคียงฮากินด้วยกันเนี่ย เปลี่ยนว่าอันนี้น้ำพริกขิง อันนี้น้ำพริกฮา เจริญปอน ขอกราบไหว้สาท่านพระคุณเจ้า โอ้ ชัยวัฒน์ นาคเสโน โฆษกนั่นรถหนังขายา ก็ได้ติดหลุด ติดหลุด วันนี้ติดหลังมาติดวันนี้เนอะ กำลังมาติดวันนี้ ติดหลุด ติดหลุด โอ้ พี่อ้ายเฮาลื่อหลง ลื่อหลง มาแล้ว ครับ มื้อๆ ได้ไหนมาหยอได้ตึง ดีกะ ดีกะ ฟังแล้วก็ตลอดที่ตุ๊ปีจัดรายการครับ ชัดเจนเลยอะ ฟังคืนไหนน่ะ คืนไหน ฟังอะ คนละสี่บุกดินสิงโต โชคดินสิงโต ที่บ้านต่อรอไก่ ที่มวยเคยรถ เอาปีที่นั่งแห่งหน่วยงานทหารเก่า คุณดำบอกกอสลา มันจะมีหมดอะ ผู้แก่ ผู้แควน มันฟังหมดอะ หมู่เนี่ย โอ้ ดีแล้ว ดีแล้ว ฟังกันหนักกันหลาย มึนน่ะนะครับ นั่นแหละ ไม่ได้โทรมาหาตุ๊ปี โอ้ โทรมาติดหลุด ติดหลุดอะ เย็บมาอีดีแล้ว โธ่ ดูดีใจอยู่ เปิ้นตัวแทนดอก วันนี้เพิ่นมาจัดแทนเนาะ ตุ๊ปีเนาะ อัน วันนี้จัดแทน วันนี้ชดเชยวันพัดไม่ได้มานะกะ ฮะ วันพัดแล้วนี่ไม่ได้มา อาจารย์พระครูว่าชดเชยเนี่ย วันอาทิตย์เอาเลย อ๋อ ถึง 3 โมง เดี๋ยวนี้วันศุกร์เสาร์อาทิตย์อีกแล้วเนาะ เหมือนเดิมอยู่ เหมือนเดิมอยู่ อ๋อ ก็นั่นเนาะ ค่ำก็ปะกันวัน วันเสาร์อะเนาะ เปิดฟังลูกพิณตุ๊ปีนี่ไหนเนาะ เหมือนเดิมอยู่ วันนี้มันเป็นแทนเปิ้นไหน ครับ ชดเชย ชดเชย ฟังตลอดนะตุ๊ปีเนอะ เป็นกำลังใจตุ๊ปีเนอะ โอ้ ขอบคุณเนอะ ครับ สาธุ ครับ สาธุ ครับ ครับ ไหว้สาครับ หรือหลง หรือหลง เฮาดีใจอะ ดีใจทั้งอย่างเนี่ย เพราะหยัง เพราะว่าห้องตุ๊ปี ตุ๊ปี วันนี้กินข้าวลำเนอะ เจริญปอน ไหว้สาตุ๊ลุง เจ้าบุญปันมาเลย บุญธรรม บุญธรรมยังมาเด้อเนี่ย บุญมียังมาเด้อ บุญตันมาแล้ว ฟังตลอดลุง ฟังเพิ่นโทรก็ม่วน เพิ่นสนทนาก็ม่วนนะ ฟังเพิ่น แต่มาเป็นไล่เป็นไล่หน่อย ตึกบ่หลับบ่นอนท่าน สามหยอด สามหยอด ฟังเปิ้นสนทนาก็ม่วน กำลังใจนะท่านเนอะ โอ้ ขอบคุณป้อบุญตันหลายๆ เนาะ ไหว้สา เอิ้นไปตังป้อครูเฮาตวยเนอะ ป้อครูเก้า ป้อครูศรีนวลแก้วสุข ป้อครูอินสมเนียมทัง พดไปตังเหล่าปากกอย ป้อครูเกษมปัญโญเนาะ เกยร่วมงานกั๋น เจริญปอน เอามาครับลุง เอามาแล้ว ติดกั๋นมาเลยหั้น อันนี้ป้อบุญมีเนอะ ครับ บุญมี รัตนคำแปง เทพธาราปัญญามานะ อุดม อุดมรังสี บุญมี น้ำมะนาวน้ำอุ่นแล้วลุง ฮะ น้ำมะนาวน้ำอุ่น เออ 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 นั่นกั๋น เจ้าก็กิ๋นแล้วกั๋นนะ เจ้ามันกิ๋นน้ำขิงอ่ะ เจ้ากิ๋นน้ำขิงอ่ะ แล้วน้ำมะนาวกับน้ำอุ่นนี่ก็อย่างแม่บัวลมว่านั่นกะ เอาเกิดแต๊ดให้หน่อยนึง เห็นว่ามันจะเอาอีกนะ น้ำอุ่นกับน้ำมะนาวเขา อันนี้ก็ถึงกิ๋นน้ำเย็นนะ น้ำตู้เย็นก็มีอะนะ เฮากิ๋นน้ำอุ่นนะกะ ว่ากิ๋นน้ำอุ่นตลอดอะ โอ้ เฒ่าแก่กิ๋นน้ำเย็นบ่ไหวแล้ว เออ แต่กะ แต่กะ กิ๋นน้ำอุ่นน้อง ดี กิ๋นน้ำอุ่น น้องสบาย ครับ เออ เป็นกำลังใจลุงเลย เออ ขอบคุณ ชัดเจนดีครับ แบบนั้น โอ้ สาธุ สาธุ ป้อบุญมี สาธุ สาธุ เอ้า เข้ามาแถม 0899556506 ดีใจ ดีใจ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สวรักษ์นะเจ้า เออ แม่สวรักษ์เนาะ เจ้า แม่สวรักษ์ โอ้ ฟังเพลงนะมาแต่เจ้าอ่ะ มาติด ติดหลุด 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 แม่ปานี ติดหลุด แซงคิวไป เออ เจ้า ใช่ ประทับใจนะเจ้าตุ๊ลุง ยินดีหลายๆ เด้อ เจ้า ฟังอยู่เจ้า โอ้ ไหว้สาเจ้า อันนี้จากชัยปราการเด้อ แม่สวรักษ์นี่นะ เมืองฝาง ชัยปราการ แม่อายยังมา แม่ศรีนวลศรีจม โทรเข้ามาเด้อ แบบโบ้ ป้อบุญศรีก็แม่อายเนาะ อย่านะ เจริญปอน เออ คณะครับ นมัสการครับหลวงพ่อ อ๋อ ปอนันจันทร์ ปอนันจันทร์ ห้วยปิง ครับ ปอนันจันทร์ ห้วยปิง ผมขอถามอนุญาต ถามปัญหาอย่างหนึ่ง อันห้วยปิง ครับ คือว่าทำดีไม่ได้ดี วันนั้นก็ถามแล้วกำเหรอ ตัวดีๆ ทำดีไม่ได้ดี ที่ว่าตัวดีๆ มันอยู่ที่ไหนครับหลวงพ่อ ห้องหัวช้าง บึดเอามาถามพระครูกำหน่อยนี่นะ วันนั้นตุ๊ลุงตอบไปแล้วกำอ่ะ วันนั้นจันทร์ห้วยปิง บึดถามพระครูกำเนอะ ทำดีทำไมไม่ได้ดีวะ เจริญปอน ครับ ไหว้สาตุ๊ลุง เออ อันนี้แม่บุญพินนะ แม่บุญพิน ฟังตุ๊ลุง เปิดตั้งแต่อันหลวงปู่ทองพุ้นละตุ๊ลุง เออ ได้ไหว้พระด้วยกันเนาะ เจ้า ไหว้พระแล้วเจ้า ฟังตุ๊ลุงตลอดเนอะ โอ้ ขอบคุณหลายๆ เนอะ ถวายเป็นกำลังใจนะเจ้า สาธุ สาธุ โธ่ แม่บุญพินนี่เข้าเฝ้าพระเจ้าด้วยกันตึงวันน่ะ สวดมนต์ด้วยกันตึงวันน่ะนะ อ่ำคดจากป่าติ้วแม่ริมพุ้นน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุงหนานชัยวัฒน์ อันนี้แม่อุ้ยอิน เจ้า แม่อุ้ยโทรนี่ตั้งแต่ตุ๊ลุงเปิดสายติดแล้วเนี่ยตุ๊ลุง พอติดแล้วก็เป็นดีแล้วเหรอ แม่อุ้ยอิน แม่สาบ ฟังตุ๊ลุงตึงวันนะเจ้า เสมอเนาะ ถ้าจะกายหรือเนาะ แม่อุ้ยคิดว่าถ้าจะกายหรือนะ บ่ติดแต่บ่ติดว่า เจ้าก็อัน ลื่นหลงไป อ่ะ ลื่นหลงเขาก็ลื่นมาละ ลื่นเหมือนกัน เจ้า อ่ะ ลื่นหลงเขา มีกำลังใจตุ๊ลุงเนอะเจ้า ขอบคุณเนอะ สาธุ สาธุ บางผองเปิ้นลุกมาปุ๊บโทรหาติดเลยเนาะ แม่ปานีเนาะ บุญไผบุญมันก็หา เจริญปอน ครับ ครับ กราบไหว้สาครับตุ๊ลุงครับผม โอ้ ไอ้พงษ์อะ ครับ พงษ์บ้านแซมป่าซางนะครับ มาแล้ว คุณยองเหมือนกัน มาแล้ว ไอ้พงษ์บ้านแซม ชัดเจนเลยนะตุ๊ลุง ชัดเจนจัดดีครับ โอ้ ชัดเจนดีเนาะ ครับ โอ้ กำลังใจตุ๊ลุงหนักๆ เนอะ ขอบคุณอ้ายหลายๆ เนอะ บุญฮักษาเนอะ ครับ สาธุ ไอ้พงษ์เนอะ บ้านแซม บ้านแซม พี่น้องบ้านกอก บ้านหวาย บ้านแซม พดมาตางหนองเกิด หนองบัว หนองสมณะเนาะ เปิ้นฟังกันหลาย น้ำดิบน้อย น้ำดิบหลง เอิ้นไปตางปอสวัสดิ์นาหลาดด้วยเนอะ อันนี้ 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือแถมท่านหนึ่งนะฮะ หน้าวัดน้ำดิบหลง เจริญปอน ฮัลโหล ติดแล้วแม่ ตุ๊ลุงเจ้า ติดแล้ว แม่อยู่ไหน เจ้า มาที่สอนเจ้า เจสอน แม่หยัง แม่หยัง แม่มอน แม่มอนเนาะ เจ้า เจสอน อ่ะ อันฟังตุ๊ลุงตึงวันอ่ะ เออ ดีกะ ดีกะ เจสอนนี่ลำปางนะแม่เนาะ เออ บ้านเจสอนเนี่ย อำเภอบันทิน่ะ โอ้ บันทินี่เนาะ โอ้ บันทิก็มีเจสอนเนาะ เจ้า เจ้า โอ้ ดีละ เจสอน ห้วยยาบอะ ห้วยยาบ ห้วยยาบ ห้วยทราย เออ แม่นนะ แม่นนะ เออ ฟังชัดเจนเลยเนาะ ฟังทุกวันนะเจ้า โอ้ ดีแล้ว ดีแล้ว พี่น้องยองเฮาก็มีตังปูน ผู้ก็ ผู้ ใครล่ะ ฮะ ใครล่ะ พี่น้องใคร พี่น้องยองเฮามีตังปูนไหม ไม่ใช่ แม่มอนเขานี่กะ เออ ยองวาลือเนี่ย ยองวาลือ เออ เออ เขาว่าขมัว เจ้า เจ้า จ้ะ ยินดีเด้อ แม่มอนเด้อ แม่มอน สาธุ เออ เอาน้ำสายนะ น้ำสายเด้อ สุดท้ายเนอะ เจริญปอน นมัสการเจ้า ตุ๊ลุง แม่หยัง แม่หยัง แม่สุมาลี ปองแก้ว แม่หมอสุมาลี ปองแก้ว กระโปงเวียงเจ้า แม่หมอสุมาลีเนาะ ฟองแก้วเจ้า อ๋อ ฟองแก้ว ฝางวะนะแม่เนาะ เจ้า เนาะ ฟังวัดพระบาทอุดม เจ้า ตุ๊ลุง อยู่เมืองฝางเนาะ เจ้า ฝางเจ้า ฝาง เออ ขอบคุณแม่หมอหนักๆ เด้อ เจ้า ขอครูบาอยู่เย็นเป็นสุข มีสุขภาพแข็งแรงเนอะ ตุ๊ลุง โอ้ ขอบคุณหลายๆ เนอะแม่เนอะ เจ้า สาธุ เจ้า สาธุ ขอบคุณเจ้า เจริญปอน อ้าว ขอยกหูก่อนเนอะลุงเนอะ เวลาตุ๊ลุงจบพอดี ท่านพระครูวรธรรมนาถเปิ้นมารอถ่ายอยู่แล้วเนาะ ทวนสายก่อน แม่น้อยกาดนัด อันนี้เปิ้นเป็นเบอร์หนึ่งมาตลอดเนอะ แม่น้อยนี่นะ เบอร์หนึ่งมาตลอด สายแรก สายที่สองก็ป้อน้อยบุญปันมโนคร เสาหินฝางปุ้นเนอะ ขอบคุณป้อน้อย แม่พลอยบ้านบ่อสร้างเนอะ เปิ้นว่าจิบน้ำอุ่นกับหนาวเนอะตุ๊นะ คอแห้งนี่นะ นี่นะ ดำเจ็บคอ น้ำเจ็บคอ สามเณรเอารักปัญโยนันท์วัดสันเมืองเนอะ แม่จันทร์ศรีสุขา แจ้งโฮลิ้นฝาง แม่สุแก้วศรีลาพร หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญเนอะ โอ้ย เปิ้นจะมารถดำหัวหลวงพ่อเนาะ วันที่ 3 ที่ 4 แล้วก็แม่คำแดงคลองมีจากแม่สูนน้อย ปอถนัดโขงเป้าหมู่ 4 แม่น้อมสุภาวงศ์จากตาจ้าง แม่เหลียวโขงเป้าหมู่ 11 เนอะ แม่หลวงสุมาลังกาพินจากป่าหาด ตำบลเมืองจีเนอะ แม่สุแก้วบ้านสารพีอย่างหนึ่งนะ แม่บัวลมมาปินตา จิตอาสาจากหนองสมณะเนอะ แม่ตาในจากแจ้ห่ม ปอนานประเสริฐ นาแดงนาน้อยจากเมืองน่านเนาะ ปอบุญศรียานะเนอะ ปอบุญศรีก็ฟังอยู่ เป็นโฆษก ปโตแก้วรถฟ้า แม่ปราณีมณีจร มม แม่เมาขี้เหล็กเนอะ แม่เมาขี้เหล็กจากฝาง แม่จรูนปกปิงเมืองนะ อันนี้ป่าหาด ปุ้นสุเทพ พี่อายลือหลงเนอะ อันนี้พี่อายลือหลงมาหยอดนะครับ ว่าดีใจแล้วเนอะ ห้องตุปีตุปีนี่นะ ป้อบุญตันป่าไร่เจดีย์สามยอด ป้อบุญมีเมืองกลางนี่ แท็กกันมาเนาะ แม่สวรักษ์นะ อันนี้เปิ้นอยู่ชัยปราการเนี่ย แม่สวรักษ์นี่นะ ป้อบุญมีเมือง ล้ำไป ปอนันจันทร์กะ ปอนันจันทร์จากห้วยปิงเนอะ ตุงโฮจ้าง เดี๋ยวโทรไปถามท่านพระครูเนอะ แล้วก็ปอนัน แม่บุญพินอ่ำคดจากป่าติ้วแม่ริม แม่อุ้ยอิน แม่สาบสะเมิงนะ ไอ้พงษ์ ไอ้พงษ์บ้านแซมเนอะ ป่าซางนะ ไอ้พงษ์ แม่มอนแจ้ซ้อนบ้านทิ นี่นะ บ้านทิ แล้วก็สุดท้าย แม่หมอสุมาลีฟองแก้วจากฝาง ได้อยู่ 29 สาย วิทย์ 30 ไปกำ ขอบคุณครูเสงครูสายเนอะ ศรัทธาเนอะ ตุ๊ลุงก็ขอนำรายการจากลาศรัทธาไปก่อนเนอะ วันจันทร์พุธตอนบ่าย 3 โมงก็ฟังกันได้ใหม่ โชคดีมีชัยเหมือนกันทุกคนทุกท่านเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง